အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်ဆရာဆွေမင်းဒနုပြူရေးသားထားတဲ့ညညစာတုတ်ပေပါဝင်သောအသေးလိုက်မဟုတ်ဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီနေ့မှာတော့ကျွန်ုပ်ကပရိယေသနာဝန်စာအတွက်ထုံးစံအတိုင်းတပည့်ကျော်ဘိုက်ကလေးကိုခေါ်ပြီးတောပြေထွက်လာခဲ့ပါရစေ။ဒီလိုထွက်လာရင်တက်ရှိတဲ့ရွာပူပူရွရွမှန်သမျှကမိမိဝန်ရည်အတွက်နေထွက်မှနေဝင်သွားလာလှုပ်ရှားမရမနာပင်ပန်းကြီးစွာနေရတာကိုဒုက္ခဆိုပြီးရှောင်လဲမရသေးပါလားဆိုပြီးတတိတံဝေကဖြစ်မိတယ်။ညညာစာတွတ်ပြီးလာပြီးတပည့်ကျော်ဘိုက်ကလေးလဲပါတယ်နော်။လေသူစာစတန်ဥသူတသတန်ဆိုတဲ့ဒီတော်ကြီးအတွင်းမှာမိမိအသက်ရှင်ရက်တည်ရေးအတွက်ဘေးရာကိုမှမငဲကွက်နိုင်ရကတာမန်အဖြစ်ကြည့်ရင်ကျွန်ုပ်တို့မိုးဆိုးအလုတ်ကိုအတန်ငယ်အပြစ်တင်စရာရှိပါတယ်။ဒါပေမဲ့ကျွန်ုပ်တို့မိုးဆိုးများကလည်းတန်ခဲနဲ့ထုသွန်းထားတဲ့အရုပ်တွေမဟုတ်ပါဘူး။ရှင်ထဲမှာတဲနှလုံးရှိတဲ့လူသားများသာဖြစ်ကြရဲဆိုတဲ့အကြောင်းမကြခင်ဖော်ပြတော့မယ်အကြောင်းကထင်ရှားပါစေလိမ့်မယ်။ကလေးတွေစောင်းကြော်ဖန်အောင်လုပ်နေပြန်ပြီ။ဒီနေ့ကျွန်တော်ကမကောင်းဘူးလို့ရေရွရမယ်နေ့တနေ့ဖြစ်တယ်။တနေ့ကုန်တော်လေသည့်တိုင်အောင်ဖြစ်ခတ်စရာအသားကောင်ဆိုလို့တကောင်တမီးမှမတွေ့ရတာကြောင့်ဖြစ်ပါရယ်။ဆက်တို့ရဲ့အမဲရှာစရာကန်းတော်ကုန်ပြီ။ရေတွေပဲကြံတော့တယ်။ဘာသားကောင်မှမရပဲနဲ့တော်ရင်ကလက်ချီသာလှည့်ပြန်ရမယ်ဆိုရင်ကျွန်ုပ်ရဲ့အိမ်မှာကျွန်ုပ်ကမသေးမီရဲ့တားကောင်ဖြစ်ပွေရာပဲရှိပါတော့တယ်။တင့်ပြီးတာပဲဟော။ကတော့ပြီးအိမ်မှာဘာဟင်းမှလည်းမရှိဘူး။ဆန်လေးပြန်နေပြီးအမဲမရရင်ပြန်လာဖို့စိတ်မကူနဲ့။ကျွန်ုပ်ရွာကထွက်လာကနီးမှလိုက်တဲ့မသေးမီရဲ့အတန်ကိုနားထဲမှာကြားရောက်နေမိပါတော့တယ်။ညစာကတော့ဘူးတိပြုတ်နေငပိရေပဲထင်နေ။ဒါကြောင့်တမင်တကောင်တောက်လိုက်တဲ့အတန်ကိုမကြားလိုက်ပဲရှိပါတော့တယ်။ဟော။ဘိုက်ကလေးကတီတူတတိပေးတယ်။စစ်တော့တမင်တောက်တန်ကြားလိုက်ရလား။ဒီတော့မှကျွန်ုပ်နားဆင်ရတယ်။တာမန်လူတဦးရဲ့နားနဲ့သားဆိုပါကကြားရဖွယ်မရှိဘူး။ကျွန်ုပ်လိုအတွေ့အကြုံဝါရင်နေတဲ့မိုးဆိုးကောင်းတဦးဖြစ်နေလို့သာထိုအတန်ကိုကြားလိုက်ရခြင်းဖြစ်ပါတော့တယ်။ငါပြောလို့သိတာအောင်မြဟုံး။ကျွန်ုပ်ကလက်ဖြစ်အချက်ပြကဘိုက်ကလေးကိုခေါ်ပြီးအတန်ကြားရစီကိုခြေတန်လုံးလုံးနဲ့တိုးဆန်းလျှောက်လာခဲ့ပါတော့တယ်။ထိုနေရာကချုံနယ်ပိတ်ပေါင်းထူထပ်တဲ့နေရာဖြစ်လျာတမယ်အနည်းကိုချင်းကပ်သွားဖို့အတွက်ကျွန်ုပ်တို့အတွက်အကောက်အွယ်အကောင်းဖြစ်နေပါတော့တယ်။မကြခင်မှာပင်ခြုံတွေတစ်ခုမှရွက်လူများကိုဥလဲမော့ကစုတ်ခူးစားတောင်းနေတဲ့အရွေရောက်ပြီးတမင်ကြီးတစ်ကောင်ကိုတွေ့လိုက်ရှာပါတော့တယ်။အစာကိုသာအငမ်းမရစားတောင်းနေလို့ကျွန်ုပ်တို့ကိုဂယုမထားမိပဲရှိနေပါတယ်။သူ့ရဲ့မော့နေတဲ့လက်တိုင်းမှာလည်းကျွန်ုပ်ဖို့ပြက်ကွင်းကောင်းတစ်ခုဖြစ်နေလို့အချိန်ဆွဲစောင့်ကမနေတော့ပါဘူး။ရှာရှာပါပါဒီတစ်ခါတစ်ချက်တည်းထီတယ်။အတန်နဲ့အတူတမင်ကြီးကဝုန်းကနေလေးကြသွားပါတယ်။ကျွန်တော်နဲ့ဘိုက်ကလေးလည်းတမင်ကြီးရှိရာအရက်ကိုခြုံတော့တိုးကရှောက်ခဲ့ကြပါတော့တယ်။မြေပြင်မှာလမ်းမရှိမှောက်တော့ရင်မှာတနက်တပြည့်အကွာအဝေးဆိုတာကအတန်ငယ်လှမ်းတဲ့အရက်ဖြစ်ပါတယ်။ဒါကြောင့်လဲကြနေတဲ့တမင်ကြီးစီရောက်ရန်ကျွန်တော်တို့ဟာအတော်ဝင်တိုးဝေလာခဲ့ရပါတယ်။ရောက်တဲ့အခါမြင်လိုက်ရတဲ့မြင်ကွင်းကဝမ်းတာအားရဖြစ်နေတဲ့ကျွန်တော်ရဲ့စိတ်များကိုအဝေးကိုမောင်းနှင်ထုတ်လိုက်ပါတော့တယ်။ဘိုက်ကလေးကလည်းရှေ့ကမြင်ကွင်းကိုတွေ့ကငင်းငိုင်နေတယ်။မြင်ကွင်းကတခြားမဟုတ်ပါဘူး။တမင်ပေါ့စာလေးတစ်ကောင်လဲကြတည်ဆုံနေတယ်။တမင်မာကြီးရဲ့နှုတ်ကိုတည်ဆုံနေမှမသိပဲတိုးဝင်စုံနေခြင်းပင်ဖြစ်ပါတော့တယ်။အေးဗျာ။ကျွန်ုပ်ကထိုတမင်ကိုပြစ်စင်ကားပင်ခေါင်းမချိုးမပါလို့အမမန်းသိပေမဲ့တားတဲ့မိခင်တမင်မမှန်မသိခဲ့ဘူး။သူ့ချင်းရင်မှာရှိနေတဲ့တမင်ကလေးကိုခြုံနှဲများကွယ်နေလို့အမြင်ချင်းဖြစ်ပါတယ်။ဘေးမြင့်မလဲမရသောကတ်နေရဘူး။ကျွန်ုပ်တို့မဟုတ်ဆိုများဖို့ကိုယ်တော်နဲ့ကိုလိုက်နိုင်ရတဲ့စီကံများတွေမှာတားတယ်မိခင်ဒါမှမဟုတ်တားကောင်ပေါက်ကလေးများရှိနေတဲ့တလိမ့်ဆန်များကိုမပြတ်ခတ်ပဲရှောင်ကျဉ်ရတယ်။တောရင်းကကြီးနိုင်ငယ်ညင်လောကဖြစ်လေရာမိခင်ဖြစ်သူစောင့်ရှောက်မှုမရှိပဲဒီတားပေါက်အကောင်ငယ်လေးတွေကမကြီးပြတ်နိုင်တာကြောင့်ဖြစ်ပါတယ်။ထို့တူတားကောင်မျိုးမပြုံးတီးစေရန်ဈေးရှိနေတဲ့တလိမ့်ဆန်တွေကိုလည်းမပြတ်ခတ်ပဲရှောင်ကျဉ်ကြရတယ်။ယခုကကျွန်ုပ်ကမသိလိုက်မှုကြောင့်ခြေခွဲစရာပြန်လည်ပြင်ဆင်လို့မရတဲ့အမားတစ်ခုကိုကျူးလွန်မိခဲ့ခြင်းဖြစ်ပါတယ်။ကဲဆရာတော့ဘလို့လောက်ကြမလဲ။မင်းကအဆန်းလုံးမင်းနေရသလား။ဝလုံးတလုံးသွားခုတ်ဒူးနီအောင်ရှို့ထမ်းပြီးပြန်ချတာပေါ့။ဒါတော့ကျွန်တော်လေးနားလေတာပေါ့။ကျွန်တော်ကဒီအကောင်လေးကိစ္စအောင်မေးတာခက်တာပဲ။တောထဲမှာဒီတိုင်းထားပြန်ရင်လေတောကောင်ကြီးတို့ရဲ့အစာဖြစ်သွားမယ်။နုံငတ်တေမဆရာတို့ရဲ့ဒီကောင်လေးကလည်းနုံမပြတ်သေးဘူး။အိမ်ခေါ်သွားပြီးတော့ကြွေးထားရမှာပဲ။ဖြစ်မလားကွာဘိုက်ကလေးရဲ့သူ့ကိုနွားနို့တိုက်မှရမှာနွားနို့ကဒိုးတောင်ဝေးမတောက်နိုင်ဘူးကျွန်ုပ်နဲ့ဘိုက်ကလေးကအငင်းပွားနေတာကိုတမင်ပေါက်ကလေးကမျက်လုံးကြောင်တောင်နေငေးကြည့်နေတယ်ပ
Piro lene tame maji no go piso ni piamari. Kalinga diao lobe, cheno go le jao yaman ti ham to bao. Taka gao ya dong arao, a ma ga mui tarabe. Taka ga tesa shi a gao ya sore quilly de cao, cheno to mui mu kebure. Mamma mi a sao a nga sang o pi shavido. Quiga win jene, to juizam lo. Do sergeant sergeant ni juilan yare, a good the minga di lum hobo. Taso ye, digong liba da yu dwajarabo. Leo, Geno de Coo de Yari, Shazonga tu kaka, nago matari, to the mille a po yam, wita geno, Shonli bali a shay yai, yula keba, the san be me lu piotarequa, Seto junibila, tu maraga yoni, a guaga the main jibia, Kudukaga shone the men out of quita mapo, Naga lay jong lu lay be womb yue bao, the men may ya lari, pure be ma, the san be lay kesa michel, a kaka to coop yle dwarabo. Now, song to a chaco when a debut guard and no do the main chico, while Pierre show tell ye, Pikeliga the main bowsa lego puiga, Shabasigo Bianca Barodi. Geno do Jabian Soma, a dobbin theta day, Shari little long shire. To yare ma dina binri, wisa ta yare. A kinta coole shibari. Shari a say jobi, geno chila de car. Kotu kaga, bow to the lane, Shari ma, a low lonely dago, do ya barodi. Kotu kai, kotu ka. Lanko ye geno ga the main lego baika, shari sigo shala ke jare. Pikeliga shari sama the main deu chaka, a bampi tang jan ye kebari. Geno babia. Tuga geno do yuan sati dam hobby me. Chona yuama chita ni tangiraga. Jabi pillow. The yuare da lu pianire. Pamiale kutobi. Kutuka matarem hola. Kamia the mille po yam wibu. Shonli the gong lao lu geneso. Shono miao the main bout gong shala lu la bura. Pia. Kutukanga kango yane. Maho deu kotobi. The men no willum a piaputene. The men ga winjere. Cho loga jalo. Jagene win, jagene piaci gonglime. Ebia. Tu zagaja geno sepia lepia pietuazi. A name adu the mili tingi pito lari. Geno latema the mingo duyane. Wanda aya piaca. Ha? The mili chisiali. Babado, the migo biba lying. A pee, the mute down bibano. Did the miligo the mim wita gene. Nabunasa, Bioro, Kunakam, Ujemun Yengere, Kutu Kali, the Misanago Manunsa Nainove, Kanye Laya Barori, Wimwe, Ke, the Mia de Lan Lujane, Suile, Tange Babia, the Menga Tangi Diro, Numulu de Utene, Kanyaruma, Nuana Gano, Shiave, Nuano Time Webo, Kutu Katama, Ptama Yato Yama Tone, Kainwaji de Kanda Shire, now by the Mille Yalare Ka, Nuso Ishwe Pillow, Nuano Daya, Nuana Kanta Weyare, เสียตัวตัวเราอากว่าจูเมียนบอบยาอากูมาจะเอาเลยวันทองวันบุตรคู่จ้าตัวเดิมบอบ้าตัวบาดอรีจะเอาเงินสันนี้จามาบีอดีตไปไล่เตะตู้ยากินถอดตีนันจะชูกุเตะสังบีรอจะเอาดูเลยเพียงแค่จามารีมาตีเมียงกาแต่เมียนจีจะเข้าแทนบีอดีตนันจะวุ่นวายจีเนี่ยเปลี่ยนลาเตะจะเอากูเมียนเอกข้าวันตาอายาเพียบารีเฮ้กูก็จะมองลาบีจะเอากาดอรีมาต่างเงินเนี่ยจะเอาเลือดจะจางตีกุ้ยกุ้ยกี่ยาร์เอพี่จ้า ลุลุลเล่มาเปลี่ยนชื่อไหนไม่ใช่นี่เลยแต่จะเอาไปคลีนในตัวบ้านเดิมเลยแต่เมียนตาพี่ปู่เปลี่ยนเส้นนิจายาโก้ไอ้เจ้าก็ไม่เปลี่ยนพี่เหี้ยเปลี่ยนเปลี่ยนไปไอ้เจ้าก้าวในเช่นทางก้าขี้เป็นเอามาทำเป็นก้าวเก่งกว่าโมจิในบารีจีเลียนเปลี่ยนเส้นในก้าวเก่งมาเต็มผิวเรื่องบ้านนี่เลยมาเต็มเมียนก้าอะไรตีจ้าจะเอาไปกูยืนวิจารณ์ตัวลาชาไปบารีเส้นจียาเราไม่ใช่มาเปลี่ยนเนี่ยพับเพี้ยนอะไรก็ตัวไปแต่เมียนตาก
ကျွန်တော်ကမိလိုက်ရမတည်မြင်လဲတပြင်းလေးကြီးကိုချကံဒီတိုင်းဆိုရင်ကျမလေးစိတ်မကောင်းပါဘူးရှင်။ငါလေးမကြံရွယ်ပဲပြစ်မိသွားတာ။ကံတရားတိုင်းလို့ဆိုရမှာပေါ့။တိတ်လဲဝမ်းနေမနေနဲ့။ သူမေအတွက်အကျော်ပြန်ပေးရနေနဲ့ဒီသမီးမလေးကိုကျမတို့မွေးရရင်မကောင်းဘူးလား။အခုမှတော့တန်းတာမနေနဲ့ကိုတုခါတို့ပေးလိုက်ပြီးပြီပဲ။သမီးလေးကလည်းပြန်ပြီးမှာမဟုတ်ဘူး။ကိုတုခါဆိုတဲ့လူကအရင်ကလူဆိုးလူကွာစားလူလောကပြင်ကလူလို့ထင်ခဲ့တယ်။ဒီသွေးမတော်သားမတော်ကောင်မလေးကြတော့လေသူချစ်ရှာတာပဲ။တန်ရုံးစင်တရားဆိုတာအတော်စမ်းပြရအရာမဟုတ်လားမသိမြင်ရဲ့။ဒီကောင်မလေးကြောင့်သူ့ရဲ့၆တွေပဲအထီ
ตัวก้าวเปลี่ยนไปเก็บบุเร่ที่เกิดตัวบัวกาลีเอ็มเดนจีกุ้งเสียแต่น้าเสียก้าวเงินมาหกล้านาทีเมื่อก้าวแต่เมื่อตายอยู่อะไรตัวยังไม่สุก้าฉันเอาไปมาทักกวาดตัวเร่มองลี่ปีปีละฉันเอาก้าอายุมาเปลี่ยนหนึ่งทีไปกูตัวก้าเนี่ยส่งจงเกิดเมียกูเปลี่ยนเลยเอ็มเมียตรีตอนนี้มีบารอเร่โอ้กูตัวก้ากูตัวก้าลงเกิดสังอันเนี่ยขังก้าเปลี่ยนไปฉันนี่มารอฉันเอาเนี่ยไปคลีรูก้าตัวไล่ยามาชัวกูเปลี่ยนมา ชัวร์ส่งสีต่างจากช่างเอกอยู่เสียตัวเอกขนาดน่าจะยาวเสียตัวเอกขนาดน่าจะยาวช่วยดูเพียงแค่ปีรอฉันนี่จะลาตากาตัววัดจะกางเพียงกาช่วยได้ไปอยู่สีหมอบันในวิปเชปารีฉันเอาดูเพียงแค่ลูที่นี่จะลาตากาตัววัดจะกางเพียงกาช่วยไปอยู่สีหมอบันในวิปเชลูน่าจะเจียมเพียงปารีช่างเอกอีลีต่อปีรอไปคลีมาเอ็นจีชนิลูไปคลีพาลูมาลูเลยชีชูมาลูเสียตัวเอกมาชูเนี่ยกว่ามังกามู ไปเลยว่าท่านอยากจะชิมล้านในสุริสกาจังตานี่อะไรจะโน้ตดูตัวเรียนอันเดิมสกาสีเลยชิมยามามีตรงเกเรตสกาพยาบาลีแต่ดูนั่นดูเสียไปอยู่นั่นดูตะกะตียาเลยว่าสุรากาปวดหูเนี่ยว่ากูชูท่านอะไรว่าลงกาเลยปวดหูเนี่ยชิกาเลยปวดหูเนี่ยอันนี้ว่าท่านอะไรรู้ยี่สิบช่วยยังก้มหมดท่านอะไรว่าตีแต่เด็ดเด็ดถ้าก้าวเชิงอุปยาระกูท่านอะไรว่ากาตีจีเวถ้าพี่บาลูตานี่อะไร นี่บุเรก้าเช่าหนาระโชคดีอย่างยิ่งเส้นช่วยอภูเชปีนินทีมาสู้ลู่ด้านนี้ยาเหตุทัวร์ไกด์สัญจรสกุลเส้นลายลู่ที่ยังกุดตัวยาบารอเร่เป็นเพียงตัวเด็กเพียบอวสานขนาดนั้นเป็นสิ่งพิเศษเมื่อใส่มือจูดูเจเด็กเพียยังตัวตัวปองปองนี่เลยประตูบ้านเลยทุกๆก้าจะโน้ตตัวพิมาลายกันชีรบงค์ขับไปเปลี่ยนทัวร์ตัวไปไม่เลยจะโน้ตตัวกุดพ่อหลีเด้งกับพี่ชีหลีเด็กตัวผมมาท้าแต่เช้าคลีเป็นสองเงี้ยมาจีเวชีวารี มันนี่นายนี่จะนึกกับเสือสุไลเดให้ลูกขมยาไปอะไรตัวจะนึกกูแต่ฉันเลี้ยจีไลเดตัวเมียลงหนุ่ยก็อายุได้ยาวเยี่ยมยังลงยาหลูจังซีซีนายลาปารอเร่ตัวก็สกัดข้อมาเปลี่ยนเลยมาเปลี่ยวไปตัวบาดาตัวเปลี่ยนทว่าขาดตัวเร่ไปรู้เลยอาเมียนี่ตลาดมันเตียวตัวอย่างก็มาหัวตัวแต่สิ่งที่เอาไปกว่าไล่เก๊กเข้าใจไหมไม่ดีอาสาวไปเขาเลี้ยวท่ากาจะนึกทว่าลาเขวารีสัญญาอันเธอเนี่ยเงี้ยเนี่ยกงบ่มาเตี้ยเพียงเงี้ยมีอาชีเร่ เด็กเพียงเงี้ยมีอาชีอาเจียนจางยังกัดดิลูพยาบาลีลงเงี้ยเนี่ยต้องเนี่ยเจาะกันละฉันเอาตัวยาสมาชีเดย์ที่ช่างกันเลี้ยวช่วยเจนตุเรียงลากาช่วยเจนจารีชาเรตุเรียงเลียจารีช่วยเจนตุเรียงก็สั่งเจ้าเนี่ยนี่เดย์ทุกคนก็มุกลีบออกมาพิจารณาใช้เดลิมยาทุกันนี่จารีแต่สิ่งสกัดแต่เส้นนั้นเนี่ยช่วยชาลูตุเรียงเที่ยวลาจับเจียงทุนี้จะไหวมาป่วยหรือจะคุดป่วยสิการีบารีช่วยเจนตุเรียงช่วยเวตุเรียง สีสันแต่เมียเพียอันนี้เราสู้ไว้โชคดีนิดเดียวแต่จีบางสิ่งก็ดูเสียมือเรามาเพียบว่าอย่างเลี้ยวก็ยุติสายเศร้าเศร้าทิ้งทิ้งอย่างเลยช่วยชาตุเมียเมียหลายครั้งแต่อุจเจนี่เนี่ยช่วยยานน้องก้าเนี่ยละก็ธรรมจามเพียบไปช่วยชาเรนี่จะไหวมาสาต้าดุยกาสีจีลาเลยจารอช่วยตัวมือเนี่ยแต่เนี่ยลายตัวเชี่ยมกายตัวเวจะรักษาลูรีส่งความตัวจางกงยังจีเนี่ยพบพบว่ากบยังยังตัวมาตัวเลย จะโน้ตดูยาดูยาตาเรก้าไม่ยุบพลาแต่มาอุชาต้องยาเลิกกับลีบีตุเรียพิโลช่วยกันส่งบิวตยาวกาลุยลูช่วยชาตุมียาเรมาป้าเวนจ้าตุเรมหอบบาบุตัวที่ลาบเสียตัวยาจะโน้ตป้าวในเทมาทนดงเนนว่ามาป้าวิลูเบถ้าจังตาช่วยชาคุยสักคันจีพิจตาบีเมลีลงเงินกันยังไม่ที่ใครไปให้มาพิจารณาเขวาตัวเรเชื่อมาช่วยเจนลงเย็นเนี่ยเดี๋ยวมาปอเรมันยามาจ้าเจนว่าเจนส่งเชน เช็คเองอ่ะดีนี่อามาช่วยชาเก็บบุตรมีอันนี้สิการิสูเร่เอเชียมเมลักษณะพี่เดดเดลียาพิมยากาและยูทูปยาเสียใจเขวาตัวเร่ฉันเอาน้องยองกันไล่จีเร่ก้าสเปนเชนเน่ลูซี่มาเจ็บยาตะคุมานิทานากุตุยาเร่ทูเตเรมาแลนทาร์เอเวตชูเน่อังเวลูนีเดมีผู้ตะพูกุตุยาบารอเร่ช่วยเจเน่เดดคุโกเลตุยาเลียทูตุมาดีเน่ตะวัยมา แต่ในเดือนมาลาบีรอช่วยลาเจนดูลงมาอยู่ชาวบ้านตัวเองจะเลือดที่ทำให้บาดเองตัวก็สกามาพิจารณาเลยว่าเจ้ากูร้องตาวิญญาเสมีนิราสุรมาเก่าแต่ลูกจะคงไม่จะคงผีลูกเขยละอีพี่ชอบพี่มาเวสุรนี่จะเล่นในบาสีนี่มันเท่าตัวว่าวตัวก้องก้องมโมนีบูเจ้าตรีปีสการ์พิจารณ์เลยน้องมาทุกเกษากาจะโน้ตปูอีลูลูพิจารณ์เลยกูบอกว่าเกษาริกูสังเวียยาลาบีมาอ่านแล้วลูทุลูกเกษากูเก่าในมันเท่าไหนไม่ใช่นี่เลย จะขาดยันต้อนไล่แอบยันช่างพี่มาช่วยเจนี่ตัวกูตุยบีเมลัยยิ้มทามีเรา
อาจารย์ตัวเล็กเล็กชอบการสักแค่มาเพียงเท่าตัวเล็กไม่รู้อยู่สาเกี่ยวอะไรแต่พี่แม่จะน้อยอยู่สาจักก้าจานลีลีมาอยู่ลีลีพี่จังตัวใหญ่ที่รู้สวยก็เอามาแค่ไม่เห็นไปกันเลยไม่มาอยู่จริงตู้สวยมีท่ากว่าเชื่อมาล่ะล่ามาเนี่ยก็เปลี่ยนกันเลยทุลูกาทุนยามาชินเนี่ยมวยอันนี้ดีพี่เสียเนี่ยปุ่นนี้ดีพี่เสียเนี่ยจานนี้ดีพี่เสียช่างไม่มาทันก้าเสนียาดีเป็นลงสวยจริงเด็ดตัวก็อันนี้ตัวเนี่ยยาวอะไร ตัวสวยจังเลยชาลีตลาดไม่ยาลีตลาดมาเดียวสวยกางลายตัวก็ใส่ที่กางเจ็บอีกรอบชิ้นมาไม่ได้สวยจังนะจีมามโหเป้เจ้าตัวก็ว่าเจนี่เราเปล่าแล้วมันนี่ก็คู่เปลี่ยนเข้าไปไหมตัวลูกก็ชอบในตัวสิ่งเปลี่ยนแปลงสั้นๆเป็นเพียบไปตัวก็ชอบเปลี่ยนมาหนีเลยชอบอะไรก็ใช้ขาจ้วนสั้นสีไว้รู้ได้คำยามายาวนานจะได้ลองง่ายๆเงี้ยเส้นพี่เอ๋ล่ะที่รู้ไว้ได้คำมาเลยสักครั้งปุ๊บเปลี่ยนไม่เชียวไม่เปลี่ยนก็เปลี่ยนสีอยู
Now so the Yalonga Luriga to go. Lurine yo yo shesha, sasa mani lude, Ludu Luzan Luguaza the Ubje di la jari. Udalon the counter temaye amaye. Ame, Yiga do a jow, didi jaja di nebio. Genom yin bio I know. Tubawaga jowsia gong la ao, a teacher salari bawa pite. A like salai shrijan lai. To Tania Mata, Mayamana Jinle Niari. Say Lomanine, Ama Bessa Michel. Akuma the Quashiti. Sagab your woe, Michel. Adeludo Bawam you go. When you menu lakan yede gulu sing ah, Chima Yalimala. Gay Yalimala. We came ya arm in Piani Parori. Shama Ludacho to Dengego, a chaplain shootaga. A to 2,000 arm musere, Duga Lamacamo. Joe a Yamato Tapo. Pedro go to Dego shootaga. Pay a ya answer, Dugan Lamacamo. So the mono by Glido Galubio led Dian Corey, Lamacamo. Lu yellow pilline, a poor Lura Vibia. A true tapier, a poor mima pian bugane. Genomalu de wow. Pelu Lure Valle. Through a tayue jiri. The dead so maram hobble. Dua amyane mayo nove. The titi da nitayara go net up on yari. To a pure bar longaza mumiaga, gain shema mopo. Shuarega dai naigo, pepe mele. ชาวลาลีมิชิวมาอาดีหลอกกูเยจารอดูตะยวนลงมาเวหลอกาจีอเปญกะลูลูตะแมจาเรตะซาเนตะซาลูรีเนตูกิ้งกวานลาเรดิโลเนย่านากูแลตูจีเนปองยาเรนายีปายูมะเนียอูเอดะโลอะปองยาตินยาคัดลาเรตูเนมาจโนเมสวยผิดเคยาเรอะจองเยมาโรดิโลผิดปาโรเรตะเนมาโรจโนเนไบคลีกะอเมไลยามาอเปญโทจองนี่โกจองลาเร ညောင်းနှာကောင်နဲ့ရှစ်တကောင်ကိုဘိုက်ကလေးနဲ့ထန်လာတယ်။သူထိုင်နေကြနေရကိုလန့်ကြည့်လိုက်ပြီးသူ့မတွေ့ရတဲ့အခါရှင်နှင်းမှာတခုခုလူနေတယ်လို့ဟာတတာဖြစ်သွားကဘိုက်ကလေးရဲ့ဟိုလူမရှိဘူးကွာ။စကန်းကိုစွန့်ပြီးတော့ပြန်သွားတာနေမှာပေါ့ဆရာတို့ရ။ငါတို့အသိမထင်ဘူး။ခဏတဲဘက်ကိုသွားကြည့်အောင်မယ်မင်းမလိုက်ချင်တိကဲ။ကျွန်တော်လည်းချောင်းဘေးကောင်းကမူလေးပေါ်တက်ကတဲပြစကန်းစီကိုလမ်
ဒီနေ့မှာတော့ပရိသတ်တွေကလူကိုမတွေ့သေးတိုင်းမိကုံးငွေတလူလူကိုတွေ့ရမှာဖြစ်ပါတယ်။ယခုတော့မိကုံးငွေလည်းမတွေ့ရဘူး။ကျွန်တော်လည်းလက်ပြန်တော့မယ်ပြုပြီးမှတဲတဲမှာလွှားထားတဲ့လေလွင့်နေတဲ့အဝတ်အစားကိုတွေ့လိုက်ရှာပါတယ်။သူသာဆုံးခွာသွားပြီဆိုတာကဒီအဝတ်ကိုချမ်းသာစရာအကြောင်းမရှိဘူး။ဒါကြောင့်တဲနာရောင်းသွားကြည့်မယ်လို့ဆုံးဖြတ်လိုက်ပါတယ်။တဲတဲ့ရောက်တဲ့အခါကျွန်တော်
ตัวมาหมอลูกยาตัวเดือดสุกัดตัดเพียตัวเลยด่ะล่ะตัวมาลูกเราเสียชีวะมาล่ะจันโอเล่อันนี้ก็จะช่วยเสียสิไรบารีฮะตัวกูลงเชื่อใจอ๋อปุ่นีมาล่ะเอเปียนพี่อาบีตัดดิลเนียเอาไปกันเลยเสียเสียจีโอมีเมียเปียขอสังกว่าจันโอเล่สั่งจ้ามาเชื่อกูเตะกะทุลุสิงโอชีพะใจไปยาร์เลยจันโอเอพิโอสูจ้ามาจ้างเงินตัวตัดดิยาลาบารีไปกันเลยกะเสียจีอุเอียเชียงอุเป็นลาเร ดีลูน่าก็จิกูไปว่าเสียจีเอ้รู้ว่าเดี๋ยวเสวว่าข้ากูจะเอาไปว่าไหมอืมอปูจีเนี่ยเว้ยจะนี่กองชีเรนี่รอไอ้ยี่ปะตัวอะไรเทเน่ชาติยาเลยไอ้สาวผิวลาวอยู่ก็ตัวปีตาใช่ไหมมาด้วยยันที่ลูตีมันนอนที่จามาหมอบุให้ลูเสียดาวแล้วช่วยถ้วยยังกองตัวมาวะเสียสะใจผู้เนี่ยเศร้าเศร้าผู้เป็นลูเลยจะเอาดาวเห็นท่ามาเสียจีกูจะไปด้วยมาจอดตามมาจอดพระเจ้าที่ลูเสียนาเก้าเนี่ยเลยเสียวิจารณากูตัวบอเสียจีเอ้จะเอาตัวมอสุสุ
Aku gay saga san jembe at the gare mosu suwaro. Paglin at take ga siatigo bianbu shavare. Tunya ga geno agunye down low. Uba siga anune sota mango, paglin at do twae tie and make bivare. Paglin duaro di bohnibi. Lulu jen gunyara momia barequa. E nazagao namatone gone or tate dome. Tajiga muja paglin a poya dore. Not a name in a sauce or geno ja dore gang. Lumama ga genu ta juniga. ไปกลีโรตงลุลละสวาอีโมจานิจาวาดอเรหิเสียบาลาฮูเสียริเอจาโรอกูโลกูนีราจิซุจะมาเรเสียเยโจอเปียนพยาบีตะดิละตวาราขะมยาตามะตวินอะตะซงไนเนอควินจงโลกูนียาราอะปัมมะจีวาอเปียจงเมมากาซัมเปียวลีลุบไปไลเตอาชิตวาตอกไลบาออฉะเชนออะซามาราริมะซาเนออตูวาซัมเปียวกูชูกาซาลานุหยันเปตวลละละซาไลบาริจะนอกกาบีมาไทงาจีเย ကျွန်တော်နာမည်ကကုတွတ်ပြီးတဲ့မဟုတ်ဆိုဟာဆရာတို့တောင်ရောက်နေပြီပဲထားကြခင်ဗျားတို့ဆရာတပည့်အမြဲတီးကဖြတ်သွားနေတော့မြင်ဘူးနေပါတယ်ကျွန်တော်နာမည်ကသူခပါနာမည်ကသာသူခလူမြင်ရတာဒုက္ခများလိုက်တာဘာဖြစ်လို့လဲဗျအော်လောကမှာကျန်တာတက်တဲ့လူကောင်းတွေလဲရှိသေးပါလားလို့သိခွင့်ရလို့ပေါ့သူစပင်တွေကရှိနေပါတယ်မဟုတ်စိတ်တွေကလည်းရှိနေပြီအဝိဇ္ဇာတွေကလည်းညှက်ထက်ထက်အကြောင်းမသိရင်အယူကြီးတရား
ရှားတယ်။ခမည်းကလူတွေကိုမုန်းတယ်လူလား။မဟုတ်ပါဘူး။ကျွန်တော်ကလူတွေကိုကြောက်တဲ့သူပါ။လူတွေကိုကြောက်တဲ့သူဟုတ်လား။ငါ့လိုကွာစားထိထားတဲ့သူထင်ပါရဲ့။ဟုတ်တယ်။ကျွန်တော်တွေ့ဘူးသမျှလူတွေဟာအင်မတန်ကြောက်စရာကောင်းတဲ့လူတွေပါပဲ။ကျွန်တော်သိခွင့်မရဘူးလား။ဒီလိုနဲ့ကျွန်တော်ကကိုသူခဆိုတဲ့လူကြီးရဲ့ခြေကွဲဝယ်ဇလန်းကိုမထင်မှတ်ပဲစတင်တည်ခဲ့ရပါတယ်။ကိုယ်တို့ကရဲ့ဇာတိမှာမြောဝကျော်မဒေတာရွာကလေးတရွာဖြစ်ကရိုးသားတဲ့လူငယ်တယောက်ဖြစ်တယ်။သူကလေလောက်ကိုကြိုးစားလောက်ကင်ရင်မိခင်မုတ်ဆိုးမကြီးကိုလှုပ်ကျွေးနေသူဖြစ်လို့အလုံးကချစ်ခင်ကြတယ်။သူကဆင်းရဲခဲ့ပေမဲ့ချစ်ရည်မှာကံကောင်းလို့ပျော်ရွှင်သူတယောက်ဖြစ်လာတယ်။ရွာရဲ့ကောင်းအောင်ကိုင်လှပြူပြူတအိုးဖြစ်တယ်။မြနှင်းပြူကိုလိုချင်သူတွေဝိုင်းဝိုင်းလည်နေကြပါတယ်။ပိုးကြပန်းကြသူတွေကလည်းမနေပါဘူး။မြနှင်းတို့ကလည်းအဖေတခုသမီးတခုဆင်းရဲသူတွေမို့ကိုယ်သူကကဂုံချင်းမကွာချလာတဲ့ညာင်းချက်ကိုတိတ်တကူမျှော်မှန်းလို့နေခဲ့တယ်။ဒါပေမဲ့ရှယွန့်တက်သူပြပြတိတိလင်းလင်းဖွင့်ဟာချည်ရေးမစိုးရဲပဲရှိပါတယ်။တရက်မှာတော့သူတို့ရွာတလေထုံးစံအတိုင်းလှီနဲ့ဝါစုပန်းကူထွက်ကြရင်အပြန်လန်နောက်ပြောင်ကြရမှာ။စာဦးရင်ငါရောက်ပြန်ခဲ့မှာညာင်းတို့စီးတဲ့လှီမှောက်လေရာအမေသူကကလှီမြစွာရှည်တဲ့ကိုခုံဆင်းလိုက်ပါတယ်။ညာင်းညာင်းညမကိုယ်တို့ကဆုံဆုံဆာဆာကဲလိုက်ရတယ်ဒီချိန်ကလေးကမြာနေကိုတို့ခကိုကြိတ်ကကျေးဇူးတင်ခဲ့တယ်တစတစလည်းရင်းနေလာလေရာကိုတို့ခပွင့်ရချည်ရေးဆိုတဲ့ကမငင်းဆံမဲနဲ့လက်တင်ခံခဲ့ပါတော့တယ်ကိုတို့ခအပျော်ကြီးပျော်အမော်ကြီးမော်ခဲ့တယ်လက်ထပ်ဖို့ရေမျော်တွေးကသူ့ငွေဆိုတယ်မြာနေနဲ့သူ့ရဲ့မင်္ဂလာပွဲကိုတက်နိုင်သလောက်တင်တောင်းတင်တယ်ဖြစ်ချင်တယ်မြာနေမျက်နှာမငယ်စေချင်ဘူးဒါကြောင့်အလုတ်ကိုအရင်ကတည်းကနှစ်ဆတိုးလုပ်ပါတော့တယ်။ထိုချိန်မှပင်သူ့ဘဝကိုစိုးဝါးဆုံးကန့်ချက်မှကြားရောက်လာအောင်ဖန်တီးမဲ့ကိုပါညွန့်စုသူနဲ့ပတ်သက်တည်ကျန်းရပါတယ်။လောကမှာငွေပဲမယုံဘူးလားဆက်ဖက်။ကိုပါညွန့်ကစပားပွဲစားဖြစ်တယ်။မြို့မာနေကစပားဝယ်ရန်ရွာရီကိုဆင်းလေးရှိပါတယ်။မိတ်ဆွေတယောက်ကဆက်သွယ်ပေးလို့မြို့ကကိုပါညွန့်အိမ်ကိုကိုတုခရောက်တဲ့လက်ထက်ကနေရင်ကြိုတင်ငွေယူရန်ဖြစ်ပါတယ်။ကိုပါညွန့်ကမငင်းပါဘူး။ရှိုးသားတဲ့ကိုတုခကကိုပါညွန့်ကိုသဘောကောင်းသူလို့ခင်မင်ကရွာကိုဖိတ်ပြီးတော့ဧကန်ကျွေးမွေးတယ်။ဒီမှာတဲ့ကိုပါညွန့်ကမြာနှင်းကိုမြင်ကသဘောကျသွားတယ်။ကျုပ်ကပါညွန့်မှာကိုပါညွန့်မှာလက်ရှိဇနီးနဲ့ကလေးတွေရှိတယ်။ဒါပေမဲ့ကိုပါညွန့်ကမိမပါဝသူဖြစ်ပါတယ်။အကူကြီးလိုရင်ပြောတော့ညီမလေးအကူကြီးကိုအားမနာနဲ့။ကိုတုခကွေရမှာမြာနှင်းနဲ့တွေ့ကအင်ဂျီစားလေးဆွဲကျိုးလေးကအစာဝယ်ပေးတယ်။အဲ့ဒီအင်ဂျီလေးနဲ့ဒီဆွဲကျိုးလေးနဲ့ဆိုရင်ဟင်မလို့ချက်မအောင်မဝက်ဘူးမစားဘူးတဲ့ညာနေအတွက်ကိုပါညွန့်ကမိုးပေါ်ကကြလာတဲ့တကြားမင်းလိုပဲအကိုကြီးဆွဲပေးမှာပဲကိုပါညွန့်ကလည်းတစားတက်တစားညာနေကြအောင်စကားနဲ့အယုံသွင်းခဲ့တယ်မြို့မှာအိမ်တစ်ဆောင်မီးတစ်ပြောင်လက်ဝက်လက်စာအပြည့်စုံနဲ့ခြေမွေးမီးမလောင်လက်မွေးမီးမလောင်ထားပါမယ်လို့နော်ညီမနော်နော်နောက်ဆုံးမှာတော့ညာနေပါညွန့်ခေါ်ဆောင်ရနောက်ကိုလိုက်ပါသွားပါတယ်ကိုတုခရင်ခွဲရတယ်တရွာလုံးကလက်ညှိုးထိုးစရာဖြစ်ကအဆက်ရခဲ့တယ်။ချစ်သူကတက်စာဖောက်တယ်။မိတ်ဆွေကလည်းတက်စာဖောက်တယ်။အဓိကတော့ငွေလောက်ရကြပါပြီဗျာ။
Tu sing yere to a chitu gap yadare. Sing yera gap yella. Luri a lagabe. Anitara machi a luri. Tigrega jigwe one is in a two tena sang yere. A locole gangam lo do. A just I mata ching goni rore. Now song tu sing a. Megandi song bali ma tu pian the tia ga. Dilu tena sang a jenga. Trapa miata pite. Loga jigo and now you chain ho. We she young lo ya me lo. Loga man we be. Mamma, we may see your hurry a year poor busy am a shibble. Oh, we know we might go yara so in. I link wish I yara mapo. Tweet as the amachide is at your galego do chokang at Tala Kere. Then at a jego leg a sea wap chenime, ni lango shy ye. Shoot her day so they don't know you are down cha chango shall she lake parori. She's a camma, she shall do roma, so qua dwallo, second piaji pillow nevare. Tilo pinny jinga vinling go to carpo, a tight busy and pinny. Nita do machite, depia miare ma, do jite, de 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 ma, do nire. Shri sha do ro son piatare, o quapagan honigale, yente. Now song shri jayama, don't beauty, take us a, do a de pisi regale, a piezon. Deno gong winne, pian putanai manga piame. Go to ga the boat jar songa, lutu kinshin ni jemme. Lurine do ga kinkin shenshin ni lodo. Dinia ga lutu kemerin here, piro pian memeshe. To the gore, shri shanine, a lua yet shasia maluau. Shake lumia, why won't shri shan jasenga? The ugo nene da yalo twitchy macaipo. Nitai muse gale jira jang piabari. Shaku go to car poga, the nego, the yun the yuikan yaine, guide the da piabari. Do a dress out of hale, jem yang na jang piabari. Mimia nea, name a ding we bong bomanga, a piame he. Shala is really an ingego, mugu toyane. Luede Stanley C. Leo, Jorega Gonson Saima, Tatata were unine. Takama, three women saw Soro, a tohane a bome. To go right? Juani, Dota, Pillow, Sangone, a dear Drigo, Kusoka, Tapio sat out there. Bama, Melancia, Michel. Chang it him, Manga Panga, Tapio Sari. Do what the Chakon Jazzy, Michel. Amid the Songrega, yes, the Lake Gonya, sat out Lee Michi Babu. Come ya, Shujanayo Yaila. Those are Lango Natang below me like day. Shabari, Chenor Pioga the Lubo, a young as a yejiro, Nene Yai Makaipo Bo, Chenor Dodo, Sazi Machido, Nene Yavi Makaite, Doba Gibi, the Jane Miati Lujane Luria Dwe, Tenin Nene Lau Shara, Malasiam Hobo Bo. Cho Dragaro, the Sajanya, Pido Lado Lu, the Botari, Lusoro, a Saint Pibari, Tenin Nene Nene Sugera, Nene Chi Jalavi Soro. Dolido so me, sound me, nebabi. Kamiago can look up ya like me. Good to gaga, a wish show ache a little cuckoo, jula barode. Puembido, domma biare. A tema dobe mia biare. Shri don't shriek a little good to yare a car. Geno binly and denari. Geno demani be shrieking nigera gale. Don't need your linete yon cabio. Sway gong gong ne juza gede. Do long lavaria go say take a jibido chitu like me barode. Dojogo borongawe, don't need domo juza bure. Kamyadi loji wang, si wang shani rao. Chenong a pie pios yamashi wao. Tabime loga mang weha a diga sore a yu samu. Pio lurai ha tisamashi a luri. A netara mashi a luri sore. A doya a call muro lama camu ya. A goji jamago lujan nongang wine bao juzare. Jamagale nguishi lo lakaneno. Kamyaha, jotoka yang niao dribiro. Do you mador, damador, a beman can kuni kere? Say gonsi the nagone, loose or a jumin yamau. Tabi me daga chinchabe. Joga luri the sa pao dao. Bawapian kange yaro, but do go mamma yo nine o. Luria imitan, jalsia gone. Daha jo ye bawapi a diva good dobe. Genoga lesho layare. Diluga, so ma na chayan kate, do the uluta, the man laya barori. A mamma chin, do go kuni queen shalai chema sabi. Kodukane geno, sheni quen jagere. Sheni quen yare sude sakama. Kodukane peta laye. Palate again ne geno, jusalum yabau. Me too copio sent up chapari. Alosa villa koduka. Hoke siato. Koduka ga. Luma the miago naji montiga shang shabi. Tugure ega sari gentle ne gentu pipi. Geno go jesu shige budu lo. Maloeta the bonus as any be me. The chatu miago do shakinga lo in pipia dout out. A jomo women name ye need eh? Not on nom sap a la hon. Me can ye copy laya. Geno led to a twin the bogo ye sammy lo. Do loose an anime messenger ya on jomada copy your nose at him purore. Macoro babu, do mamma a shara.
တကားတရံကျွန်ုပ်ပြက်ခတ်လို့ရတဲ့သားကောင်လေးကိုဖြတ်ပြီးတော့ရောင်းချတဲ့အခါသူ့ကိုဟင်းစားအဖြစ်အနေငယ်ပေးမိတယ်။အဲ့ဒါလို့ပေးတိုင်းရော့ခမည်းဆားဖို့သူကတန်ရတန်ကြီးအခကြီးငွေကိုစုပ်အတင်းပေးလေးရှိတယ်။ခမည်းဆားစီချင်လို့အလကားပေးတာပါ။သူ့ကိုအလကားပေးတိုင်းမယူပါဘူး။ကြားတဲ့နဲ့ပတ်စံကိုအတင်းပေးလေးရှိတယ်။ထက်ကကျေးဇူးအတင်မခံလို့ရာကြောင့်လားတော့မသိဘူး။မဟုတ်တာဗျာ။ဆရာတော်တက်ဆုတ်ဆံဖျားရှာထားတဲ့အမေကိုကျုပ်အလကားမစားချင်ပါဘူး။ဒီလိုနဲ့ကျွန်ုပ်နဲ့သူရဲ့ဆက်ဆံရေးမှာတခြားသူများထက်စားရင်ရင်းနှီးတယ်လို့ဆိုနိုင်ပေမဲ့ခက်တန်းတန်းသာဖြစ်နေပါတော့တယ်။သွားပြီလားဆရာတော်ဒီနှစ်များအတွဲမှာထူးထူးခြားခြားအကြောင်းအရာမရှိဘူး။လွေမိုးစားဘလို့ပဲရာသီတွေပြောင်းမိမယ်လေ။ကိုတုကကိုအစင်လာမပြတ်တောင်းချချောင်းပြီးမှရွှေကြံလျက်သာမြင်ကြရတယ်။ထိုမြင်ကွင်းမှာကျွန်ုပ်တို့ရွာမှာလူများဖို့တမက်ရိုးချာမြင်နေကြမြင်ကွင်းတစ်ခုဖြစ်လို့နေပါတယ်။ပြင်းမှုကောင်းလိုက်တာအတင်းပြောစရာကွက်ကူးမရှိဘူး။တနေ့မှာကျွန်တော်အမဲပြရာကအပြန်ချောင်းဆက်မှာသူ့ကိုခါတိုင်းလို့မတွေ့ရလို့စိတ်ပူသွားတယ်။ဒီလူဟိုတခါလို့ဖျားပြူများနေသလား။ဘိုက်ကလေးကိုပြန်နှင့်စေကကျွန်တော်သူ့တဲဘက်ကိုထွက်လာပါတော့တယ်။တဲရှိရောက်မှာတဲထဲမှာရုတ်တရက်။ဟေးဘသူလဲရက်စံ။ဘသူများလဲလို့ကျုပ်စီလာနေတဲ့ခြေတန်းကြတော့လန့်သွားတာပေါ့။ခမည်းကိုချောင်းဆက်မှာမမြင်ရလို့အရင်လိုနေထိုင်မကောင်းဖြစ်နေသလားလို့လာကြည့်တာ။ဒီနေ့မျိုးတက်ပြီးတော့ဝယ်စရာချမ်းစရာလည်းရှိလို့ဗျ။ကျုံတော့ခမည်းကိုပြရအောင်မယ်။သူကသူ့အဝတ်ရှော့အိတ်ကိုတော့မောက်ပြတယ်။အတော်ပင်များလာတဲ့ရွှေတုံးကလေးတွေကိုတွေ့ရလို့ကျွန်ုပ်ပင်အံ့အတန်သွားကရွှေတွေမနှဲပါလားကိုသူကကျွန်တော်နှစ်ရှည်လာများစူးစောင်းလာခဲ့ရတာလေကျွန်တော်ဒီကိုရောက်တာ၁၀နှစ်ပြည့်တော့မယ်ဗျအချိန်တွေကကုန်လွယ်လာပါပြီစားဝတ်နေရေးတန်တရာမှာချားရက်ဟက်လို့လဲပတ်နေတဲ့ကျွန်တော်တို့ကအချိန်ကုန်လို့ကုန်မမသိဘူးအမေကပြောတယ်အနောက်ကိုမိုးကုံမှရီစားထားတဲ့အခုတော့ကျွန်တော်ချမ်းသာပြီဗျကျွန်တော်အိမ်မက်အကောင့်ထဲပေါနိုင်တော့မယ်။မြို့ကိုတက်ပြီးလူချမ်းသာတယောက်အနေနဲ့နေနိုင်တော့မယ်။ကောင်းပါပြီဗျာ။ခမည်းအိမ်မက်ကိုဘယ်တော့အကောင့်ထဲပေါမှာလဲ။ချက်ချင်းတော့ကျွန်တော်မသွားနိုင်သေးဘူး။တမှုတရအလိုမဟုတ်တွေ့တာမှုတယောစဉ်ဆိုတာတော်တော်ခက်တယ်။ဒီနေရာလေးကိုကျွန်တော်တွေ့တာနေတော့ချက်ချင်းစွန့်သွားဖို့ခက်နေတယ်။ပြီးတော့ဒီနေရာမှာရွှေကလည်းဆက်ထွက်နေတယ်။လောဘမတက်နိုင်သေးဘူး။သူကသူ့သုံးနေတဲ့မြို့ဦးကွဲလေးကိုပြတယ်။ဒီမှာကြည့်ပါအောင်ဆရာတော့ဒီဦးကွဲကိုတော့ဆက်သုံးနေတာတွေ့တော့ခမည်းတော်ကကျွန်တော်ကိုကစီနေတယ်လို့ထင်မယ်။ကျွန်တော်ကအရာရာကိုတွေ့တာတက်တယ်။တမဲ့ပစ္စည်းတမဲ့နေရာလေးကိုတော့ခင်တွေ့နေတဲ့ခမည်းကိုတွေ့တော့ကျွန်တော်အံ့ဩတယ်။ကျွန်ုပ်ထင်တာကခမည်းကချစ်ချင်းမြတ်တာတရားကိုနားမလဲတဲ့သူလို့ထင်နေမိတာ။အပြင်ဘက်ကကြည့်ရတာအတလို့ထင်စရာပေါ့ဗျာ။ဒါပေမဲ့ခမည်းလိုပဲကျွန်တော်ကလည်းမုံဆိုးတယောက်ပါပဲ။ခမည်းကမင်းလိုက်မုံဆိုး။ကျွန်တော်ကတော့အသေးလိုက်မုံဆိုး။အသေးလိုက်မို့ဆိုဟုတ်လားဟုတ်တယ်အချစ်ဆိုတာကိုလိုက်ရှာဖွေနေတဲ့လူပေါ့အချစ်ကိုမတွေ့ခဲ့ရအောင်အခုနေကျွန်တော်တို့ချင်းနဲ့အချစ်သာရမယ်ဆိုရင်ဟော်ရီ10နှစ်10မို့ရှာဖွေခဲ့တဲ့ရွှေတွေအကုန်ပုံပေးပြီးတော့ဝယ်လိုက်ချင်တယ်ဗျာတကယ်ငကယ်ပြည်ုံနဲ့မေတ္တာစင်နဲ့ချက်ပါမယ်ညင်ရဲ့အချစ်စိတ်ကိုကျွန်တော်တပြားမှမပေးခဲ့ရပါလားပုံပေးရင်ပို့ရောင်းချက်မှာဒီတစ်ချိန်ကကျွန်တော်နဲ့သူအချိန်ကြာဆုံးပြောမှုတဲ့အရာဖြစ်ကသူ့ရင်ထဲကခံစားမှုကိုလည်းရှုတို့ရိတ်တိတ်နားလေခွင်ရခဲ့တယ်။ခမည်းရွှေတွေကတော်တော်များနေပြီ။ခမည်းနေရာလေးကမလုံခြုံဘူး။ဒီရွှေတွေကိုတကြီးပါစီပဲဖြစ်ဖြစ်ကိုချမ်းသာတို့စီမှာပဲဖြစ်ဖြစ်အထားရင်ကောင်းမယ်ထင်တယ်။ကျွန်ုပ်တက်တည်လုပ်ပေးပါမယ်။ကိုချမ်းသာကရွာထဲမှာချမ်းသာဆုံးလို့ဆိုနိုင်ကမြေပိုင်ရှင်ဖြစ်ပြီးစိတ်ကောင်းနှလုံးကောင်းရှိတဲ့ရှုသားသူလို့နာမည်ကြီးပါတယ်။ဒါပေမဲ့ကိုတုခကအခုလိုအကြံပေးတာကျေးဇူးတင်ပါတယ်။ကျုပ်လူတွေကိုမယုံဘူး။ကျုပ်စီမှာပဲတိမ့်ထားမယ်ဗျာအင်းပေါ်လေသူကအခင်မင်းဆုံးမိတ်ဆွေရဲ့တက်စာဖောက်ခြင်းကိုခံခဲ့ရသူမဟုတ်ပါလားကျွန်တော်သူ့အိမ်ကပြန်လာတဲ့အခါလမ်းမှာကြွက်တိုးနဲ့တွေ့တယ်ဟေးကြွက်တိုးပဲလေကြွက်တိုးကရွာမှာအသုံးမကျတဲ့လူပေါ်လူသွန်းတူဖြစ်တယ်အလောက်ကင်ဆိုလို့မမေရမလောက်ပါဘူးကြက်တိုက်ဖဲရိုက်တယ်ထရေတောက်တယ်တကနေ့ရှိရန်ဖြစ်ချင်သေးတယ်ဒါပေမဲ့ကျွန်တော်ကိုကနှလုံးပြူတနက်ရှိတာကြောင့်ကြောက်ရွံ့ပါတယ်ဟိုဘက်ရွာမှာအသုဘရှိရလေဖဲရိုက်သွားမလို့သူများရွာမှာရန်နေပါရီဖြစ်နေနေအောင်နော်ကိစ္စမရှိပါဘူးဆရာတော်ရထားပါတယ်လေကျွတ်တိုးကသူ့သွားလျာမှာခါချထိုးထားတယ်ဓမြံကိုလက်နဲ့ပုတ်ပြတယ်သူ့ဓမြံကအသွားချောက်လက်မခံရှိကအယိုးမှာကနုကမာခွန်တက်ထားပြီးတော့သူ့တယူးပေါ်မှာသူ့နာမည်ကိုထိုးထားသေးတယ်သူ့ချင်းကကျွန်ုပ်ရဲ့ဘဝတသက်သာမှာကျွတ်တိုးကိုနောက်ဆုံးမြင်ရခြင်းဖြစ်လေတာကိုနောက်မှပြန်ပြောင်းတွေ့မိပါတော့တယ်ဆရာတော်သွားပြီပြောအေးအေးကျွတ်တိုးကိစ္စရောကိုတုကကိစ္စပါကျွန်တော်မင်းမပြောင်ပြောင်ရှိနေပြီ။၃ရက်ကြာ၄ရက်မြောက်တဲ့နေ့မှာအာနိုးလာမို့လာခေါ်တော့တယ်။ဘာကိစ္စများတော့အာနိုးရ။တ
ที่บ่าวเปล่าแต่จีเหยาได้กางอุจิชะมาเนี่ยอายุรบายเพียงนี้เลยกูตุขากูตุไลชาวาจอยเปียดนารอบอบีกูตุปีเย่ฮอริกากูตุขาช่วยเราจีเปียวตัวเลยเปล่ากายกับเชมสูท่าเนี่ยจะน้องเป็นเลี้ยงกอนเป็นจีตัวมีเลยเส้นนี้ใจใจนี่ปูมูยามไม่เช้าเป็นแม่เสียงขันกับสุซังท่าเกิดเมียฮอบาร์เลียโตเย่จะน้องเกจ้าบ่าวเปล่าเปียมาเพียงเลยกูตุขาเย่บ่าวเปียวเปล่ากูตุขากาเจ้าตัวจวัดตาตาบายเพียงนี้ พี่รอดีลงมาอยู่มาตากี่สานี่รอเจ้าตัวชวนนั่นไม่เอเปียมาแค่ไหนมูอันมาได้พี่ว่าเองเจ้าตัวชวนมาที่รู้ชีสอดและซอสเลยตัวไม่ใช่วูแต่จีประตูรถเท่านั้นเจ้าตัวไหนจะมีสงสารบีบีจะตัวเด็กกางหูไปชวนมาเพื่อตัวช่วงนี้เลยอากูเลยที่กางเองงานนี่เปล่าเนี่ยยูเดบีเยสกันมาอามูเพื่อนทามาเว้ยจ้าตัวขมยาเปล่าด่าเพื่อเชิงยามมาตียาเลยเจ้าเล็กยูใส่บาร์เลยเอริช่วยเราจีก็กางออกมาท้ายด่าชีเว้ย ย่ารอบาลูจะเล่าไอ้เปียวตัวอะไรมันเดียวโมเลนูรอมาไว้ช่วยเราเปล่าเนี่ยตียาระแต่จีก็อนุนามูไปกันเลยสอดเดียวมาเนี่ยแต่ช้ากาลาตาริโอจ้าตัวเจ้าชาในตมยาแต่เห็นสุสานมูอเมย์ปีนี้เลยปีรอเลดซีเพียงไงเนี่ยเมนูรีเปียเดียดาวเองก็มันเลยเฮมาสิเนี่ยช่วยได้ก็จะไปตาจอยสุรอกาลาจะมูมันเนี่ยเล่าเชื่อสักการมาอามูเพื่อนท่ามากูตุกาเลยไล่แค่อุตบีบาพอไล่แค่ ฉันเอาเล่มเงียนตาไปในไล่ลางขยะบารอเลยเล่บอกมาสักการมาเปลี่ยนไหมมึงอุจิทั้งก้าไล่บาลาเลยกูตุกข้ากูจี้ยาระกาอดรอเป็นเส้นมาเช่นมีเสียงเพียบบารีตัวกาเลยเส้นซาจีรอเลยแต่เกวี้จีกุ้ยเสียแต่เกเรนตัวกูขยะระกาช่วยร่มหอบตัวตัดแต่ลมยองเล่นทางเกเรเองมาเพียบบารีอ๋อตัวช่วยกูเองมาขอเราอากูรอตัวเป็นไหนตัวบ่าวตัวมีเล่นจะอาลงกาเตเรจีตัวเพียบขยะวิมหอบบาระ กูตุกะแต่ยาลงในแต่ยาชี้นี่มันนี่เว้ยแต่กูเรียกเก่งกว่ากว่านี่ทายตัวเพื่อเป็นไหมกูตุกะเอชวยเท่าจีฉันกูรู้กูขยันเดี๋ยวรู้จาริกขามารอจ้าตัวแรงกาตัวตัวเส้นมาเก่งเช่นจีสาพี่อะไรที่รู้เท่าในเทนิชิมันตีเองที่รู้จาริกกูวุ่นวุ่นลาริกขารายไปเลยนี่ก็อุยเอ๋ออุ้มลาริกเจ้าคลิมยาเม่แต่ไม่รู้เต็งเซ็งยัดเดชนียาริกจะต้องอุยเอ๋ที่ต้องเชื่อเรื่องส่งนี่มาบอกรู้ได้ไงเป็นกูตุกะที่เป็นดาวท้าเป็นเดนเอ มาเดี๋ยวมีงานไปเลยคุยอะไรตาโตตุกมียาดีมาอยู่เสียนี่แล้วเป็นเหมือนเป็นแบบชาวคุยไทยอะไรตัวมาเปลี่ยนเนี่ยจ้ากับพ่อมาไม่ใส่เนี่ยจะมาเราเนี่ยมีลมมาสมุทัดแต่คู่เรือลุยอ้อตัวบีละจะตัวลุยเทนิจาร์เลยกว่าเพื่อเล็บเช่นไหนเนี่ยกูตุกับเปียสีรุยคู่กันยาเรนิกาสาบิตัวเล็บเปลี่ยนเลยอันนี้เป็นวันเจริญยาเรมาส่งสารอะไรแต่ที่ไม่ยาวฮะเสียตัวกันเลยช่วยเด็กไปตาสุราเนี่ยมามาหัวตา ถึงเวรีเน่อเมริกาทั้งปีอย่าบอกตัวเมจิสีตัวชาปีบาบีไม่ใช่บ่าวตัวก็เป็นสันชีวิสุมาโรเพดอมานี่รอมาเลยยูเดบิโรซีเซนแค่นอมาบอเช่เฮาเดจะนอตาสวยในกันเลยเด็กการเอาเกี่ยวกับพี่ชายตัวจอร์ไปกันเลยมิงาเป็นสันชีวิสุมาเฮาตาริเซนซานี่ไหมวิสุระจูเซียงต้องชาเลยกว่าจะนอสุงเอาไล่ตัวมาไปกันเลยยิงจ่าตัวเลยที่รู้เนี่ยกูตัวก็ช่วยเราจีเปียวสองตัวเลยกี่สามา จะนอดูแต่ยาลงขยายใหญ่ไปอ๋อตาวเนี่ยเพียตัวปารอเลยลูดอเรมาไม่เจเนลูลูรีเน่ไม่ย้อนเจเนตัวแต่ยาวเทนี่เจเนตัวอากูหลบเพียตาเก้าเนลูแต่ยาวจะมีมาเจช้าใจตัวลูรีเน่ไม่ย้อนไปไหมประตูก็มาตัวขามาเปลวปีรอโยโย่ตาตาตมาอาซีว่าชาวพุยทารีเพียสีเรียบะลูรีก็มาเก้าหน้าบะลูเนี่ยกูซาเจเนสิกาสู้โซเมทีจะตัวสุเรเก้าง่ะแต่ลงเก้าในเก้ามาเข้าตา เอร่าตั้งวิกาญาเสียไปเพื่อสิ่งคาระลู่ตั้งคาระสุริสกาเตมันเอาไว้เฮงก็สูชีบาชัยถ้าพี่แม่เจ้าเน่งเงี่ยจาริกาลู่เรียสกาตันวิกาสิ่งตรงตัวเลยเช้ามาลากูเรียกขามาโนไปตัวจ้าปารอเลยกูบอกว่าอปูเนกูซีชินิจาริยากูตุกากิสากูมีเปียวตัวตุเรกามีเปียวตัวจ้าปารอเลยไล่ฮีไล่ฮะจะโนกูรันจ้าสุดกังกูไล่เล่นเพื่อแค่นี้ยาโลที่กิสากูกังซ้าอายุมาใส่ในเมชีบาริ ไม่เปล่าตัวก็ไม่เปล่าไปไหมกายก็เชิงกูรังการ์โรไม่เปล่าไหนสักไม่ใช่บุชูมากาเดนิเดชาตัวบีโรสู้ว่าลาตโลอเกคเคชาปารอเลยจะโน้ตด้วยแต่เมียกูกูตัวก็พาโลกไกมามันโลกไกไหนไปอันนี้มันก็มันสวยงามงี้ลูตานี่รอยะตัวจี้ยาระก็อยู่ได้ยาวเนี่ยเดนิเดชาดูลาปารอเลยกูตัวก็เลยมีเรื่องจะมาชี้อะไรตัวช่วยเท่ากูเปียญานุนุมีกูก็นี่นี่ยันยันชัวร์เลยมันละก็ชอบเปียมันละก็ ไล่แหล่งชาวคุยนี้แต่เด็กด้วยเหตุเพราะชาวบ้านชี้สุดสบายมีและแข่งชาติตัวเรือ
တရားဆွဲဆိုပြီးခိုးသွားတဲ့တကူးထံမှာကြာကြံလို့ကြာကြံညာလိုက်လံရှာဖွေနေခြင်းဖြစ်ပါတယ်။ကိုတုခရဲ့နောက်ပိုင်းပြန်လည်ပြောပြချက်အရဆိုရင်ဒုနိညာကကိုတုခကသူ့ရွှေတော်ကြီးကိုသူပြန်လည်ကောက်ရတယ်လို့အိမ်မက်မက်ခဲ့တယ်လို့ဆိုတယ်။ကိုတုခကတော့တကယ်ပင်ပြန်ရလိမ့်မယ်လို့ရုံးကြီးကအိမ်ကနေထွက်လာခဲ့ပါတယ်။အချိန်ကအာယုံလင်းလို့အချိန်ဖြစ်ကအလင်းရောင်ကောင်းစွာမရသေးဘူး။သူရွာလေလမ်းမှာလိုက်လံရှာဖွေတယ်။ဦးချမ်းသာတို့အိမ်ရှိအရောက်လမ်းပေါ်မှာအထုတ်တထုတ်ကိုတွေ့ရလို့ပြေးကြည့်လိုက်ပါတယ်။ဟာရွှေတို့ကြီးရွှေတို့ကြီးမြင်လိုက်ရတဲ့မြင်ကွင်းကြောင့်သူစိတ်ပြတ်သွားတယ်။တွေ့လိုက်ရတာကသူထင်မှတ်ထားသလိုရွှေတို့မဟုတ်ပေ။ဝေးကင်းစာကလေးငယ်တူဖြစ်နေပါတော့တယ်။သူစိတ်ပြက်လက်ပြက်ဖြစ်သူနေရာမှာပြန်ထွက်လာတယ်။တလန်းနလန်းလှမ်းပြီးတော့ရှက်လိုက်ပြန်ပါတယ်။စောင်းဝင်စာအာယုံဥမနက်ခင်မှာအေးများလာတယ်။ဒီတိုင်းထားခဲ့ရင်မကြခင်မှာကလေးငယ်ကအအေးမိကသွေးခဲပြီးတော့တေးသွားနိုင်ပါတယ်။မွေးကင်းစကလေးငယ်ကိုဘသူကဒီနေရာကိုလာပြက်ထားခဲ့လေတလဲ။သူကလေးစီကိုပြန်လျှောက်သွားကကြည့်လိုက်ပါတော့တယ်။ကလေးကနိုးနေကသူ့ကိုမျက်လုံးလေးပြူးကကြည့်နေတယ်။သူ့ကြီးကတနာခံတဲ့အကြည့်။သူ့ကိုဒီနေရာမှာမထားခဲ့ပဲခေါ်သွားပါလို့တောင်းပန်နေတယောင်။ငါမကလည်းစားစရာကလည်းမမှန်။နေစရာကလည်းတဲဆုံနဲ့နင့်ကိုဘလို့ခေါ်သွားနိုင်မှာလဲကလေးရဲ့။ဒီလိုနဲ့ထိုကလေးကိုကောက်ချေကသူ့ထူနေရာမှာထွက်လာခဲ့တယ်။ကဲမထူတော့ပါဘူးကွာလာလာ။ကျွန်ုပ်ထံကိုသူရောက်လာချိန်မှာနေထွက်ပြူစားဖြစ်လာပြီ။ကျွန်ုပ်ကရင်းနှွေးကြမ်းနဲ့ကောက်ညင်းပေါင်းစားနေရမှာသူ့ကိုဖိတ်ခေါ်လိုက်တယ်။သူ့မူရာကိုကြည့်ပြီးတော့တခုခုထူးခြားတယ်လို့လည်းထင်မိတယ်။စောစောစီစီဘာကိစ္စများလဲကိုသူကကျွန်တော်ကလေးတယောက်ကောက်ရလို့ဗျ။ကောက်ရတယ်ဆိုတာကတကယ်ကိုလမ်းပေါ်ကကောက်ရတာဗျ။ကိုသူကကျွန်ုပ်ကိုအကြောင်းစုံကိုပြောပြလိုက်ပါတော့တယ်။ဘသူအများကလေးလေးကိုအခုလိုစွန့်ပြစ်ထားတာလေဗျာဒီတော့ခမားကဘာလုပ်ချင်တာလဲကလေးကိုတကြီးစီကိုအပ်ပေးရမှာလားမဟုတ်ဘူးဗျာဒီကလေးကိုကျွန်တော်မွေးမလို့ဗျာမွေးမလို့ဟုတ်တယ်ဆရာတော့ကျွန်တော်မွေးဖို့စွန့်ပြစ်လိုက်ပြီကလေးကိုကြည့်ပြီးတော့ကျွန်တော်ရင်ထဲမှာတကားမှမဖြစ်ဘူးတဲ့အေးများမှုဖြစ်ပေါ်လာတယ်အေးဗျာရွှေတော့ကိုကျွန်တော်လက်ထဲမှာပွေပိုက်ထားရတုန်းကရှားတဲ့ကြည်နူးမှုနဲ့အခုကလေးကိုပွေပိုက်လို့ရတဲ့ကြည်နူးမှုနှစ်ခုကမတူဘူးဗျာပထမကြည်နူးမှုကပူတယ်အခုကြည်နူးမှုကအေးတယ်ကျွန်တော်ခုမှရွှေထုတ်အစ်စ်ကိုကောက်ရတာဗျနေပါဦးဗျခမည်းရဲ့မေတ္တာကိုလည်းကျွန်ုပ်နားလေတယ်ခမည်းခံစားမှုကိုလည်းကျွန်ုပ်နားလေပါတယ်လှုပ်ဆမ်းမအောင်ပေါက်ကြရတယ်ဒါပေမဲ့မွေးကင်းစကလေးငယ်ကိုခမည်းမွေးဖို့ဆိုတာမလွယ်ဘူးထင်တယ်ခမည်းကအမြဲမှိုင်တွေငင်းငိုင်နေတယ်အခုမငိုင်တော့မငေးတော့ဘူးဗျကျွန်တော်ဘဝရွှေထုတ်ကြီးပျောက်သွားတော့အသက်ရှင်လျက်နဲ့တည်ဆုံးတာနဲ့မခြားခဲ့ဘူးအခုတော့ကျွန်တော်ပြန်လည်ရှင်းတန်လာပြီဗျထားပါတော့ခမည်းကဘာလုံးမှမလုပ်တော့စားဝတ်နေရေးကလည်းရှိသေးတယ်ကျွန်တော်အလုံးလုပ်တော့မယ်ဗျရွှေကျင်မာတော့မဟုတ်ဘူးကျွန်တော်ရှားလုံးမယ်လို့စိတ်ကူးထားတယ်အရင်ကကျွန်တော်လုံးလာခဲ့တဲ့အလုပ်ပဲကျွန်တော်ကြိုးစားလုပ်ရင်ကျွန်တော်တို့သားဖတဝန်းတစ်ခါမပူရပါဘူးလုပ်ပါလုပ်ပါကျွတ်တို့လည်းစားရင်တောက်ရင်တိန်တူးတာပေါ့ခမည်းနေရဲ့တဲစုပ်ကမိုးကမလုံးကြုံတော့ကလေးအတွက်ဒီတဲကိုလည်းကျွန်တော်ခိုင်ခိုင်ခန့်ခန့်ဖြစ်အောင်ပြင်မယ်ဗျစိတ်အားတက်တန်လွန်နေတဲ့ကိုတုခကိုကြည့်ကကျွန်တော်လက်လျှော့လိုက်တယ်။တခုတော့ရှိတယ်ဒီကိစ္စကျွန်တော်ဆုံးဖြတ်လို့မရဘူး။တကြီးကိုအကျိုးအကြောင်းသွားပြောကြတာပေါ့။နောက်ဆုံးတကြီးစီကိုရောက်သွားကကျွန်တော်အကျိုးအကြောင်းပြောပြလိုက်တယ်။တကြီးကမောင်းထုတ်လို့ဆိုကကြုံနေရတဲ့အဖြစ်ကိုရှင်းပြခဲ့တယ်။ကျွန်တော်တို့ရွာမှာဒီလိုအဖြစ်မျိုးကြုံတာကတော့ရှက်စရာပဲ။ဒါပေမဲ့ဒါရွာထဲကမွေးတဲ့ကလေးမဟုတ်ပြန်ဘူး။မှန်တယ်။ရွာမှာကိုဝင်ဆောင်3ဦးရှိက3စလုံးမမွေးကြသေးပါဘူး။မွေးလာရင်လေလမ်းပေါ်ပြစ်စရာအကြောင်းမရှိဘူးဒီကောင်မှဘိုက်ရှိနေပြီလားမသိဘူးဟုတ်ပါသူနားလိုက်တာကိုင်းကိုဣသွားတာပဲအခုတော့ဒီကလေးကိုစပြီးတွေ့ခဲ့တဲ့ကိုတုခကပဲမွေးမယ်လို့ဆုံးဖြတ်ပြီးတော့ကြုတ်ကိုတောင်းဆိုထားတယ်ကန့်ကွက်ချင်တဲ့သူရှိသေးလားဒီလိုမွေးလို့ဖြစ်ပါမလားသူ့ဟာသူတော်ငင်းငင်ငိုင်နဲ့ဟုတ်ပါကလေးကနုနုငင်ငယ်လေးသူ့မှာလည်းအတွေ့အကြုံမရှိဘူးတော်ယူမွေးလိုက်ပါလားအမလီဒီမှာတန်းလန်းနဲ့အလုံးတယောက်တစ်ပေါက်စီပြောနေပေမယ့်ကံကွက်မဲ့သူမရှိဘူးတကယ်လို့ကိုတုခကတာမွေးခွေမရရင်တယောက်ယောက်ကမွေးကြရတော့မယ်ကိုဘဝနဲ့ကိုရှုပ်ထွေးနေရမွေးကင်းစာကလေးတာဝန်ကိုဘသူမှလည်းမယူလို့ကြဘူးကျုပ်ကတော့ကိုတုခမွေးမယ်ဆိုတာကိုအပြည့်အဝထောက်ခံတယ်ဒီကလေးနဲ့ပတ်သက်ပြီးသူစိတ်ဓာတ်နဲ့သူ့ဘဝအနေထိုင်အလုံးကိုပြင်မယ်လို့ကတိပေးထားတယ်ဟုတ်ပါရဲ့ခင်ဗျာကိုတုခကဒီရွာမှာ10နှစ်ကျော်နေခဲ့တော့ရွာသားတစ်ပိုင်းဖြစ်နေပါပြီဒီရွာကပြန်လို့မရတော့ဘူး။သူဟာကျွန်တို့ရွာမှာရွှေထုတ်ကြီးပျောက်ဆုံးခဲ့တာအလုံးအသိပဲ။အဲ့ဒီပျောက်သွားတဲ့ရွှေထုတ်ကြီးအစားဒီကလေးကိုအယောပေးတယ်လို့ကျုပ်တို့အလုံးသတ်မှတ်ကြရမယ်။ကိုတုကလိုအထီးကျန်လူတို့အတွက်ကလေးတယောက်ကိုမွေးရတာခက်ခဲကောင်းခက်ခဲလိမ့်မယ်။
อะไรก็เกิดอยู่จะดูอารมณ์กุญย์พิเศษไปจ้าอย่างไหมวันวันกุญย์จ้าวาลุเลยจะโน้ตได้ตัวมาเลยกูตุกข์กับลิมวยหมาวกันกว่าแม่ตัวไม่ใช่หรอจะโน้ตสกังส่งเนี่ยค่ะอายาปายาวันวันตีไล่เตะแล้วเข้าแต่หนุ่ยกาสุญญ์ตัววาทอร์เลยมาจ้ามีจะโน้ตดูแต่ยาลงมากูตุกข์กับกุญย์จิ้มเช่อารมณ์ยานในบารีแต่มาเรียกจ้าจีริกากูตุกข์ให้เตะกูลงน้องจงจงผิวเปลี่ยนสาวไปจ้าเลยแต่ยาลงกูจีจูจะมาเลยจ้า แต่ช่วงกาทุนี้ตัววัยกูเชี่ยนเลยเขาเทรนกาชาวกว่าพอไปจ่ายแต่จีกาตุตุมาในบาปีสามเอซีจะไม่เชื่อละแต่ช่วงกาใส่เปลี่ยนตีเนี่ยมิวสิริปีเลยชาวกว่ากาต้องจ่ายช่างไปมาชินิโลชีตัวมาปุยาโร่ก็เลยเป็นมิวสิริปะชาวเรียกเลี้ยมีแต่ช่วงกาตัวก็เลี้ยมไม่ไหวจ่ายเองจีฮังลีรีลาบิโลเอาเวซ่าปีสองเนี่ยมาไม่ไปหรอหนูชาวเนี่ยก็เช็ดดีกาก็เลยตาปูนูด้วยเจ้าดาวเองอยู่เลยลุตเล่าลายอยู่ตัวที่อาบอ น้ำมันส่วนกันเลี้ยวโน้ตได้พูดดาวเองกูดูพิจิตรแต่มังกูชูไข่มันโลเอเดลูพี่พี่ป้าป้าแต่ยาวตั้งแหละกูยิ่งจ้าเจงก้าจะโน้ตดูจวาร์เดลีเป็นพี่ป้าเลยกูดูการ์มยี่เลวันตานี่เลยลูเรียมาเก้ามือโลตะพัดแต่มีนี่เลยจะโน้ตมีฮะมาในบีมันตีบ้าไปปะลูโซลูยงมาเรื่อยสุดโลโลกามาลูเก้าเนี่ยมีฮะที่ชีเรสราเลยทบบ่าวป้าไปอ๋อที่โลละถ้าส่วนยี่ลูสปีกยังงามเต็นเอา ที่รู้ที่ที่อะไรอย่างพันธีปีไรตาเราหอดีตมีเลยบ่าวเองเชิงอาช่วยเท่าจิ๋วตาจะนอนสบายนี่เองอายุสั้นมากเลยเนี่ยเว้ยจะนอนภาวะการเสด็จยาเลยไหมอากูรออธิมันในยาบีภาวะกูเชื่อมีผิวเปลี่ยนลายไหมช่างในการเจริญรอยยาเลยช่วยการช่วยเสมอเพอจะนอนตมีเลยกามาภาวะมาอภูมิเปลี่ยนในช่วยยาช่วยช่วยหอบบ้าหอบบ้าที่รอจะนอนตมีเล่นหน้าเมลเต็งกี้รูปีเมก้อนยาเสียเถอะก้อนไรเด่นหน้าเมลกูตุกายเอง แต่งี้สุเรปานี่สกายเยี่ยมมาที่เบก้าช่วยเวมาหกละกูตุกากาเปียงในจีเปียงในเกบิลุสุนัยเนี่ยสเปนเชนเนมอสเซงเวโกเปรไลกาติดติดแต่เพียงในบาร์เลยเพชรสองปุตุตุลีตมีเลยเช็คเงาจะโน้ตอะไรตัวไรช่างเบมาช่วยเจนิจากูตุกากูอากูรอชาเรมาอเมียตุลีชิบาร์เลยตัวบิบิโอโอเคปะตัวเดบินเอกาแต่ยาลงที่ตลาดเชม กูตุกากาลุยามฮอบุสเวชีเรจูซาเรชิมันจะเป็นนายชีเรแต่ทางตัวอย่างเงี้ยก็กังสาพิจารณาเก็บบารอเรจะโนกาโดนลายยามาเปลี่ยนจงยินตัวยาเรมาเวงกาจะเท่านายเนี่ยสกังสมีเปลี่ยนชีเรจะโนบอกว่ากูมาที่เบชีลาราพยาแต่พี่แม่ส่งผิวกาชีเรทุกตัวจะช้ำหอบบาบุชัวกามีปัญเชงกูฉันตามพิจเดกูฉันตามมาสนีเนี่ยตาแต่มีต้องยาวชีเรทุกเลี้ยงกูมือมือเรจาร์เอกา อะไรก็ชวนนาร์เอลีน่าโดประตูอ่างมือลงมือมันตีเด็กกะลีมีบ้านเมกี้อาปูไหลปี้อ่ะกูรอชวนน้าเมียเปียดาปอที่กะลีจะมาเข้าบ่าวปะหนูจะเอาตาเรลีกว่าสามีลูกปะตุสกากูอาลงกาเลี้ยวชูตาไหลจ่าเอกูฉันตากากะลีเรื่อยสิบาลีเอ็นตาแต่มีเจ้ามาสานาเตะเตลูตาตะโบเปล่าไหลจ่าวารีกูตุกากูอาบิสกาเปียจ่าเอกูรู้อาบิราวเวจิสุดเดินลาบาวิบะ ทุนนี้มีอะไรมากูตุกข์ให้สิวายลงเงินหนุ่ยกาแต่ซาเดตซาเอาเงินลาเกเรชาวกว่ากันเลยกูตุเชกี้อะไรลุงงานยาวเป็นข้อท้ายอะไรตุยากเข้ามาชอบเป็นมาสิลูลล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 
Chenoru na uye can ye sabe. A kuro, Chenoru tapa nayo dagaba pianibi. Tubowa, Chenom machilo ma piabo. Chenobawa gale, two machilo ma piabo. Kuduka yen pene. Tangi lega, jangi de yugo shashi ne levi. Chesia gane yo ye shika. Lima ye ja shi do le pite. Pepe ye dabi. Tangi le jang dabila, hoke diji. Taya longa luji lunga madamia nele. Tintia bound in dalo luce luke bomia lare. Dogadubi. Tamesa yang corn in a don't legal shinibi. Pari se gunilo comaja omja geniale. An ego madimia yang laga bioma. Tanole limbiani de duizarigo chat down my matori. Kudu karu joa yang dani, thing in a yeezer so now piandu ni miloba. Asasa machido. Shiba dogo. Tinibe torega shalare the main baulio. Thing ili lujene solo. We biggie at the amhola. Tano tame wango shalareka, pikeliga, aya baya sanibi. A dago suni rabebia. Tanoka, the main dago gaime pubi ma leton dare. The main de maji ma,
นู้นส่วนนี้ตั้มเป็นเบาคลีก็มีเอาหลักการทั้งเป็นเวกุงกับปีตุ้งเสียเนี่ยส่งต่อไล่เดตั้มเป็นลีเล่นู้นสานี่รอไหมฉันเอาละสองปีเกิดตั้มเป็นเบาคลีก็จะไปแข่งจ้ามาอันนี้เอโก้เลี้ยงคอเร็ปยิ้มอยู่ในตู้เกียร์เร็ปเพื่อบอกมาที่รู้ว่าตั้มเนี่ยกูตุกขายากเกี่ยมอารมณ์เราเนี่ยสิแต่งยาอยากเห็นสมาตุ้มเป็นเบาคลีเนี่ยเปลี่ยนล้อสกสารนี่เลยแต่งยี่เล่มาตั้มเป็นกลีเนี่ยเชื่อปานี่เป็นเพื่อบาร์เร็ปสกสารยังอ
Tamin Ligu Pan Yuan Chenkan Lari. Jatego Muneka, Tangi Liga, Jowlandaja Ovari. Huh? Jate, Tamin Liga Tabire. Jatega Tabire, Tamin Lina Gomalai Dore. Tangi Ligu Gaichi and Chamyon Nivadori. Pepe, Tangi Li O Dango, Goduka, Jayaraja. Eh, Tami Atan? Tami Li O Danja, Lazi Lido. Goduka, my Adiago Munane. Gango, Damago, Ganga, Bilan Shalabi. Tu Chowlandan Jow Jateka. Levi Kong Oma, Gaidane, Waiso Laita Jow, Jetia Lep Jatavi, Jetele Pidua Barori, Ha? Nga in da don't let Mashiro be ma. Payada Jam Malu the Milie, Matigama Pianca. Go to Ga la Colo, Jano Laitore Ka, Mibiama Piajangiri, Jetel let the penny, do you get the chugu, do you like shower, Tori? Taya Yare Jeteha, Imitan Chelsea, Gown at the Tawavi, Jana Ke Kelebe. Taya Shani or Dore Lemo Wimbe, Dosa Ma Boni Lame. Dosa Sura Joto Jarega Duri, Himaku Tesha, Tony Janiari. Di Dine Tine Luri Doka Yaleme. Dio Dija Tico, General Lessa, then be my Piedome. General Led Beto, Pikelio, Corby or Dorego, Winke Barore. Pikelie, she now we are Gomiachi Mapiane. Taya Gatu is a Driga. Tend the Cham, attend the Chap Pianea. Tia can lie wood to an Ago Laude, Tauta Mahobau. ဒီကြာနာကတော့ကြက်တက်ကကျွန်တော်တို့ကိုတိုက်ခိုက်ရန်ချောင်းမြောင်းဆောင်စားနေမှာဖြစ်ပါတယ်ကျွန်တော်ပို့ချင်းသိမရှိဘူးမောင်စားမပြုံးမီချင်းထိတာဖြစ်ခဲ့ရန်အခွင့်ကောင်းရှာပါတယ်မောင်ပြီးဆိုရာနဲ့အခွင့်လည်းမရှိတော့ဘူးတားကောင်ကြီးများနာကိုညလိုက်ချင်းမှာကိုတေရင်ကိုတူးချင်းတမျိုးသားဖြစ်ပါတယ်ရှိစရာတွေတွေ့ရအောင်မယ်လက်တစ်ဖက်ပြတ်ကြံခဲ့တဲ့အထိပြင်းပြင်းထန်ထန်တန်ရာရထားတဲ့ကြ
ตัวเองเนี่ยเจ้าสาวตัวลานี่ทายาไอเชฟเชลโลไอเชฟไม่ยุ่ยเนี่ยสิ่งนี้เด็ดเด็ดฉะคู่กับตัวว่าเนี่ยสั่งจังอาเตยสิ่งนี้เด็ดนี่เด็ดบารอรี่ตัวเองจีจีทายไปเคลียร์อาเตยเป็นมาดีเนี่ยดีตาตัววัยมาอันเดียบีลานายเนี่ยตากางจีเนโล จะเอาเงี้ยไปลวนเต็งสองตัวลูเต็งสี่นี่เด็ดตบพี่บารีถ้าเจ้าจะโนกาไปคลีกูเลยเชฟยากาจะโนกูไรเลยที่จีจ้าพี่ชิดันลงลงในเช้าลามีบารีจะโนเนี่ยไปคลีดาวเองคุยไรจารีไปคลีกาไปกูจีกาจะโนกาญากูจีลาบารอรีเช้าลายแต่ยังชาหนี้เด็ดจะได้ยินยูดังกูจะโนน่าสนลายร้องว่ามันใจยาวที่จะได้กาจะโนเทนท่าเธอเต็งเก่าเนี่ยจะได้พี่นี่เลยด้วยที่มาบอกเลย ทัวร์ใครมาบินจะโน้ตใส่เทกันเองมาดูมาแต่พี่ลาโลจะโน้ตกับชิลันนี่กูจะทำอะไรเด้พ่อบาลีพี่เวียบอกกูเล็บกับแกแค่จีเลยจะตีเยี่ยงกูไม่มีอาบาบูแต่จังเชื่อบอกกูดูตามไม่พิวซิโมเรียมเขาไปพาจังใจอยากตะเลือดจีไรเทค่ะฮะตุ้ยตุ้ยรีบาละจะโน้ตยังขังบอมาแต่เป็นบอมาจะตียังชินเลยโอ้ถึงอาบอมาอู้แต่ใครบอมาเวค่ะจะโน้ตกูช่างในมีมาตีจ้าลาบาลี ชักกูรู้จะโน้ตเล็บบอกกูตาตุ้ยจะจำมันไล่แต่เป็นบอมาจะเตะชินในเจ้าจะโน้ตยิ่งสามีเสียเจ้ามาชีบาบูตากองในงานในกวางวิกาเซบินในเส้นเป็นจ้าลีได้น้องกาตันนายกูสังอาใหม่น้องชักกูกาการจะมากาจะโน้ตเป็กกูจะเช็คพี่กูไล่ไปทับไม่แม่ลงว่ามันเลวช้าเยตีบาบูตีมิงกาจะโน้ตขังบอกกูเจ้าชินในเด็กกูตีตุเชียนบอกว่าเอ๋เขาเบาแต่เจ้าจะโน้ตเลี้ยมยันทรงในตีแต่ทรงทับยายในเลวช้าไล่ยาบารอรี ยี่ปีกูเป็นแรงงานตั้งแต่กูว่าจะเป็นบอกกูทุ่งใจไรบารอรี่ตั้งแต่งานตอนลงยันตัวกาตั้งแต่จีเอเปลี่ยนใจในจีอาเจ้าจะน้องบอกจ้าไม่จะได้การเลื่อนเส้นตัวไปจะน้องเนี่ยขั้นแรกมาชินในไปคลีบอกพี่จ้าตัวเจมส์เด้เสียดูยี่เก็บบางพี่มาเจ้าเนี่ยไปคลีจะได้การตั้งมือชีรบ่าวจะได้กูจะน้องสวยเพียงมาไปคลีกูสวยเท่านั้นเองจะน้องดูการมีเว็บเบอร์โซเกมเพียงเลยไปลูซูยามาลูเพียงเลย ที่กองจีเล็บยันในลูกข้ออุตตาเชิงตาลุยตัวไปเสียตัวที่อ่ะจะน้องรู้ว่ายังโมโซตัวอุโป
ชาวพาร์ทิสก้าก็ชิมอเจเนต้าควันลอยไปเลยลูกจีเสียดอจีรับบอกฉันก็จะน้อยใจเลยจะเด็กก้าตัวเป็นจีมาก้าลาบาร์เอเซียเปียงมีอาชีพนี่ลูกที่จะได้ยิ่งกูช่างมาก้าตัวเป็นกูยังเลี้ยงไม่รู้มีอะไรจะไปเลยฉันน้องเนี่ยไปกันเลยทุกจะได้กูช่วยทั้งงานเปียงลากเกจ้าไปเลยยังอยากจะตัวเป็นกว่าอยากจะมาอธิษฐานใจยามีที่จะกูตาจะน้องมาตัวเต็มไหนมาก้าสามารถรู้ได้ตัวเรื่องวิญญาณมาไม่เอาลูกที่ยิ่งอาการแค่ด้วยนายเนี่ยไม่เอาปะล่ะน้องจะไปกันจ่าเลยค่ะจะได้ยิ่งกูจะน้องตัวมีแต่ยาวยาอดอเวงงุยไม่มีอะไรยากเกินไปหรอเลยตอนที่เป็นสิมยากูจะน้องตัวเล็กสิเลยยูมาพยายามสื่อสารกับพี่เจจีปีกาเวลัยเดย์ตัวกูยังคงมีจีมาออร่ามาทาร์เรลุสุเร่มาจ้าไม่จะน้องตัวชัวมาชัวเอาสิริพยายามไปสิลูกมาตีมีเนี่ยไปกันเลยลูกค่ะพยายามไปมาวันเสาร์เอาวันเสาร์ไปกันเลยเวจ่าเลย มาดีมีเลยตราบ้ากาติงลีด้วยกาวเวนต์เชโกเวกเฮปารอเร่ล่าเยล่าดอกเอที่กลิมาลีเนี่ยเป็นแต่ไปรอที่จะได้กบเยียร์ร้าสุรอชาเรงเวโกที่กลิเลคันซากเวนชิวารีอพยามาจะโนดูเลโกตุคารุชาเรย่าอันตัวกาแม้แต่งลีโกเอ็นจิลสังปีไลปารอเร่แต่งลีกาเก้าเวนต์เตโกจิกาจินูนิวารีล่าเรนอเปเปโกตุคาเลมีนามตามยาชิกาแค่เดียว แต่ชาวลูเรจ้าเราเลยจะน่าที่ยังเข้มแข็งลงอาจีเลยพาริจงเฮียเลยพี่สาวมาโกตุคายะที่รู้เปล่าอุจันตาชนิกาเขยเป็นยี่สิบอาทิตย์เดียวเหรอคะเขยเป็นหนุ่ยกามีมาช่วยจ้าเนี่ยกางเมลูรังไม่ใช่เปล่าจะโน่ตมีลีกาพยายามเต็มโลกเว้นเก่าตาทุบว่าเย็นเฮียเส้นเดียวชาวเจ้ามาอ้อมมังเขากูเชื่อมาในตัวเหรอเฮียเขาไปย้อนในรถเดรย์อะไรลูชิกาแต่แกเจ้าเสียเก่าหนาเว้แต่มีกูมีมือเสพพามือเสพเลย อาชาเนโกไปดอมามาเว้นเนี่ยหรือเนี่ยเท่าไรตาตัวสู้เลยหรือเปล่าฉันก็กูฉันต่างกันที่รู้ไม่เอาเปล่าฉันเอาตัวเองเลยตัวพี่ท้าไรเปล่าไหมพี่มันอีบานเนี่ยเสียตัวเองฉันเอารู้กันเสียไปไม่มานาชิบาร์เลยตัวเนี่ยเก่งเอาหนีไหนมาเลยแต่มีเหลวเลยพี่ท้าปีบีเฮ้ยแต่มีไปรอมาตัวฉันเนโกมาเว้นเอาฉันเอาเลยทุกตาพากูเสียมาก้อนสาวไปอาบิสกับพี่กับพี่ลาเขยบาร์เลยแต่ย้อนลงเช็คเงินจ่ายทีมีบ้านไม่เกลี่ยเลยอ่ะปอ อันนี้ดูเนี่ยตาเสียดนามาท่าไหนนากูเส้นสามยาวเช่นนี้เลยจึงวันเตะขากูตามมุทาลนาจังที่เช่นนี้แม่ส่วนเบี้ยแค่นี้อะไรก็ลีลิวช่วงเช้ามองดีนี่เลยตาล่ะถ้าเกิดว่ากลิ่นเงี้ยมาอพยพไม่ใช่บุโรจะน้องการรอเสื้อเสื้อเมียเมียยงจีนี่บารีนี่เส้นจำบ้าเมียพี่เจจะน้องตัวชัวพยายามไปกาสีกาแต่ไม่ลาบารีที่ดีตาตะวันมาโมเลกันลนสามาปัจจามองจำบารีพยายามไปพี่โลที่ลูซีกาในเจมพี่บารี เฮ้กูไปกลีกาไม่พูดจีเนอลาตาต่อไปกลีเนี่ยมาเตรียมกามิวเตอร์ไว้อยู่ทารีเวสองเตรียมพี่ให้ยิบยากาวนิวาตอรีนักกูชิลูนักการถัดอ่ะลูกพี่จีสอดเดมอนเนี่ยไปกลีตัวมาชัวร์เอกาตัวรู้เลยสิบปุ่นนี่เดอพี่มีอาชีพพี่พี่ขี้ยาละกามโมนายมาเป็นไงอพยพอพยพลาเหอตัวว่ากว่าในเส้นชาเกเรแต่ในเดนได้ดินเนี่ยเลยส่วนทั้งเมลู อาเคก้าจูซานิจ่าเจมเจ็บไปเลยชาวจารีผู้ไม่มาอย่างเมื่อสิ่งกันสูเรนเดฮะถ้าส่วนงาหูนี่ก็แต่งสูทาระที่ตัวมียาละเจ้าเจ้าเสียจีที่ลูเรจิยาดารอเนี่ยเสียงกังกังนี่แม่ปงนี่กว่าจังแต่อุบัติเหตุสี่แม่พี่มิวกับบลาสเปิดเผยงากาต้องแยกแต่งกาโลเผยใจตัวมียาอัจวะนั่งลงอีเวียเจ็บไปเลยพี่ไม่อยากให้กังสูเรโกฮอริสเซกบุนีเนี่ยส่งมาอย่างไหม พลาวเวสุรากาชงมาทุพยากามิยูเบกุยเนมาอาคาเมกายาเรเซมิวพยาบาลีเมื่อตากาที่ลงจิตเทวิชีเอเทเนยาดอาพีโยงเวงกาโชบีพยาลาอังดูใจมัมยาเดแซคขันยันยามิวพยาเดทุบลาสะเวมาอามยาลามาดาชงตัวเนสเซเซงอุตันจายาปารอรีพลาวเวรงามาลูปีตีเรชงเวสเซยามาปริตามิชิโลพลาวเวสเซเซพยาโรเรชักุนีจันโอดูจวามางาเรสกานนเมติมิชิตีเร เป็นร้านน้องๆสัตว์เป็นพยาบาลีทุกสกุลจะโน้ตกูรายเมื่อจีบูเตลูจี้ยังอาเคตาร์เลยกูตัวกากาวัดนามาบาบีเมลีแต่มีกูไล่พยาเลยจะโน้ตเลยแต่จีบีเลยเชื่อมาพยานเชื่อมาเส้นพิษวาจี้ยาบาร์เลยอุตบีอุตโอชุดทามาไม่ยาวพยาไปกลีรู้สอดเดมานุกาสกายอกรีกาสัตว์เป็นยาวนี่เลยสวากันโมกุนิตลูเน่เมื่อมีมียาโกลูพิวเลียนเจนิจาวาร์เลย สบายกับเทนนาลามาสูลาวพี่อาซากะมาเก่าเมย์เมย์นับบ้างเกวมาในเนมาโรรีเมื่อตาเป็นร้านน้องๆกะ
ပူပေမဲ့လည်းပန်ထရန်ဆဲမှုအကကောင်းပါရယ်မင်းသားကတလက်မင်းသမီးကတဖက်9ရောက်နေတွေးကြတာကအလွန်ကြည့်ကောင်းလို့စောတမောင်ဘိုက်ကလေးတို့မစူထားနဲ့အကလေးပါလေးတင်ထားအောင်မှာငါပဲဖြစ်ပါတော့ကျွန်တော်ပင်စိတ်ထဲကကြိတ်ကအားကြမေးပါတော့ရယ်ကောင်းလိုက်တဲ့အကတင်ကြီးလေးကသဘောကျနေပြီမဲကိုသူခါကနှစ်ပါးကွင်ကိုတစ်ချိန်လုံးနှုတ်စိတ်ကငေးကြည့်နေတာကိုသတိထားမေးပါတော့ရယ်နှစ်ပါးကွင်ပြီးတဲ့အခါ
ตามีเลสจีนี่เจนตีรอเขมยารุในเวทากีรอไหมปลุกตาตามียาเวกุตุกากาเปลี่ยนตัวเลยตัวมีนามะกังลูอาจารย์จะส่งเดียชีเลมานาลูด้วยมีเลยอ๋อตัวลูบิโอจิสุรอหน้าป้าตัวกูเพ่แค่ซานแต่ไม่เลยแล้วในมียามาตัวเซมจิยงตามะกังป่วยซีกูเป็นไม่ชอบไปกุนชาวนี่เลยฉันเอาเลยตัวลูซูลูเวกูชาวลูโตเสียชีอาจารย์เพ่ไม่รู้ตามันด้วยมีไป ถ้าพี่แม่ตั้งยันนี่มาจะนู้นทั้งกูแต่ละอย่างไม่มาเดือดเช้าแล้วเลยอายุให้ตัวยาวไปเพียบไปแม่ตัวเป็นชาวมอตีรังกูแก้แค่ไม่เลยอุก้าอุตบีบานอ๋อเหรอปะยังพูดตลอดเลยสิอาจารย์จะนำมาเอวิปอยู่อะไรไทม์เอาพากิสามยาสิโรเลยไม่มาเยอะๆเอเดกูมีนานเลยจะนู้นสนิมมาตีมีงกาชินุยตัวเนี่ยน่ากูเช้าแล้วแต่เชิงกาเลยจะนู้นปุ่มสันเอาจะมากามยานิสิบาเช่อะกูจะมากันนี่เลยเป็นทรานน้องน้องสก้า มันจะมีมีนิสัยว่าเช่นที่เรามาจะเอามีบุตรหลอกๆสิรักกูตัดที่ยาเลยแต่ป้ากูมาไม่ได้เนี่ยด้วยการร้องการด้วยบูเจียนเพียบไปอ๋อถ้าเจ้างานจะมากัดเราชอเราเขาไปดาวจะน้องสีลายอะไรเจ้าเองกะจะมาหนึ่งเมียเองกะมีนิมากูดูขานในกล้วยกวาดตัวเลยตัวเย็ดเช็ดตัวไปที่เรามาจะน้องเลยกูดูขาเปียวเปียบูเลยแสดงกูอันไม่ยาลาปารอเลยกูไปรู้เรื่องเสถียรเช้าเนี่ยเลย ขมย่าจังตุ๊ดตัวลีขันสาเกียร์เลยจะมาแบบกามามีเขวารีไอ้รอตู้กูตัวมันตุยเอวลูเรก้ากูตู้ขานในยินดีจังลูอุตบีเบชีเรสโลกูนี่ต้องยังลาลาบะแม่ยานิมพิโอเรสแลงกาดีลูพี่ปารีตัวมวยมีนากูจีกากูบ้านยงนากูไล่ตามีเบเมเลยกูบ้านยงกาเตสามเชฟอาสาวากาท่านากูเปียงกุยตู้ตาพี่ปารีกูกิสามพิโอเปียลามาบะ ต้องเนี่ยแกมปองกับยานิ่งกูส่งเพียแค่เลยยานิ่งอธิริยาอยากกับว่ากูเปลี่ยนอะไรแต่เป็นแม่ยามากูตุกากับมิชิโรบาบุจะมาตู้บอกพี่แกเรื่องมารีด้วยนี่สิเนี่ยมีอะไรมาเชื่อมาตามพี่ยาวารีตู้กูคนละโพต้องมันเจเน่ตู้ไปเรียกพี่กูเข้าอยู่บ่เลยเส้นแต่มาไปถ้าเจ้าเนี่ยจะกันส่งยาวเดือดแซ่บเข้ามาเว็บบาบีเจ้าลีอาจะมาตู้ชาเกระฉันเนี่ยชีบาบีทีนี้ตอนน้องส่งไหมมาด้วยยันและชอร์โรไม่รู้เราจะมาส่งเพียชาเกบี อ่ะคุณมันมีอะไรไหมเนี่ยที่มาเปลี่ยนด้วยยาหรือเปล่าเว้ยมีอะไรก็เสียบอกกันมีแต่ลูกเราจะมาส่งเพียชาเกบีอ่ะคุณมันมีอะไรไหมเนี่ยที่มาเปลี่ยนด้วยยาหรือเปล่าเว้ยมีอะไรก็เสียบอกกันมีแต่ลูกเราจะมาส่งเพียชาเกบีอ่ะคุณมันมีอะไรไหมที่รู้จักจะส่งสียาเร่ชุดหนึ่งอู่อพยพสังกูจะน้องตามมาการมาตีมีบาร์ด้วยเวอเอออันนี้บาร์ดีพี่อะไรเหรอตัวเนี่ยด้วยบอกกูยี่ปีหวังเสียอุตบีจะน้องการดีชุดหนึ่งอู่จะมาผู้ชายน่ะเ
ญาณินุสลังกะวัตถุอภิเยตายาบาลิเอมตันตัชโชกาวเมอลวนสะตะบุผิดนี่ไปเลยเมกุตุกะกะญาณินเป็ดตัวไอ้ทางกูนิเสลามะจีกวยสวาคันซานิเกยาริญาณินกะโยตุมะมะกาวเกราแม่เมทะบิเมนาวดายะกะนิเสลามะสักกะยิกุตุกะกูไล่แลชาพุยนิเกเรอ๋อลาลามะเนตุมะคันซายามุกะเลยมะติยู นี่สิเนี่ยเจ้ากวยซุยเนี่ยเกเรชะกูตรุเจมะเทมะเปเปลี่ยนเลยส่งด้วยจาเรอะคะฮอกุตุกะลาไปโกจนเอาเลยกุตุกะกูจนเอาเองกูขอกะอาจารย์ส่งเช่นพยาเกเรกุตุกะกะตู้เจตุหางกูวันบันตะตาเปลี่ยนเลยลักขันเลยเมตรุอัจฉะสลังกะเปียวเช่นบวยยาสะเต็งจาเลยเมหลุเทนทาเกจาเรดาบิเมมะเพ็ดหน่ายมุเสียดอบะลูนี้เนี่ยมันมะเพ็ดหน่ายมุปยาเช่นบะเพ็ดหลุเลยกุตุกะเช่นบอ ญาณีมะก้องเกราริโกขွ่มมะหล่นไหนโลล่ะมะหอบปูญาณีนะกูกระเดกางาเม้นบ่อเป็ดมิอยู่เกบ่าวทาวระขွ่มหล่อทาบาระดาเพียงญาณีกะอะปูมะเสร็จต่อโลล่ะเฮ้ตรุซุยนี่กังกะรอเมนตันลาบิดาแลมะหอบบ่ดาเพียงเห็นเช่นอะเย็นโลญาณีโกมะเสร็จต่อโลล่ะงาเย็นเดกะอะฉิหาเน่ละริจาบิเม้ตะซะกะลีมาช่อมะตั้วบ่าวญาณีดาเพียงบ้าจ่องญาณีโกญิ้นหย่าราเลญาณีเยอะเป็ดตวยโกอะโตยออะเย็นยอป้องบิรอเป้สะเม้โล
ยานี่ดีนี่กาลามาเสกุเรียนบีเชิงอุชานี่ยาคุโรจันโอกรายเมจาริกานามเลนเอาพี่เนลูตู่บาจังเลมกันนายตะเลสุราเชิงเชิงพี่อะไรบากุตุขายเฮาเด็กกุตุขาเชิงเชิงเมพี่อะไรกุตุขายยานิงอุลเลมกันนายน่าจะจังไม่ใช่บาร์เลยอะไรแตงอีลีจังไหมเชิงพี่อะไรกุตุขายบาร์เลยแตงอีลีกาขมยาไอหนาพี่มากุตบอมมันดูบุลาที่เกิดสาเรกุตุบามามันตีบ่าวที่เกิดรู้ที่เสียเลยมันโล จะโน่บาตาส่งเพียดาจะโน่ตมิลี่บอกว่ามามีด้วยสุรามิชิสยาวจะโน่ยอมยานีมากุตุกันทารียาดาสีตนากุชิบิโอชิมามีเลยมุ้ยซาตมิลี่จวดตลาบปูบันยานีตู้กูอพยพเดียกันในบารอนิดีกลีจวดยานีกุลเลขยาคดียันเปรย์สวยเนาะยานีทับบิโรอัตโนมัติเชนอบ่าวแตงอีลี่อากุตุกายบอกว่าอากุลูตายาสูบีลาอัพันทีปิเกเรสุราจายาลาเววันตาลาบาบี จะมากับกูตุกับบอกว่ากูพิเศษแค่ตัวแตงอีลีก็รับเปลี่ยนเลติสาวปีเดียตัวโมเชงาตัวกูอุตส่าห์ไปเส้นสาระตบ่าวจ้าวอะไรอากูรู้ด้วยมียาเรากูไปวันตาลาบาบีดูที่กับพี่เกลี้ยงสาระตัวพามาสิเทมาสนุสนาวพิมในบ้านนี่หรอกอาการเลยปีอะไรกูปีบีลุตบ่ท้าวอะไรใครกว่ากันนี่มามีอะไรงานทันกันดอเลยจะมารู้ในอย่างที่บอกว่ามากันกูมีลุทมาเลยนักกูพิเศษจ้าวโมมีอะไรจะมาชีรับบ่ เชื่อบอกเต็งเอเร่ช่วยรีกูรอน้าบอกว่าจะมาเป็นเสพยาสิรอกายกันเช่นนั้นอุกมาสู่ท่านี้พิการจีเนจะโน้ตบีเชื่อเกวันเอมีเอ็มแต่เมียงกาเซนูเร่ไม่มาเป๋ๆยัยรีกูต้องเนียร์เลยล้วนไหลตาประตูล้วนยามันเลยมันเตียวน้าที่จะเต็งอาเปียนจารอไม่พิวเร่ค่ะจะโน้ตเนี่ยมันเต็มเมียงกาสักคนสิโกตัวก้ามยานิงงงต้องเสกใจเลยโอ้เสียรู้บ้าละจะโน้ตกามุสุอัลลูกูตาจวนเจงก้า ผู้ชายนั่นอัลลูกูรอมาจวนจันตุตามเชื่อบาร์เองอันนั้นสิกางาทารีลีเนียปีรอแต่เพียงสิมยานเตนอลอริกาปอดแต่ยังยานิ่งป่าวเงินเจงอุ้มย่อจีเอตัวตัวกูตัวกันนู้นเสียยาวชาวลาลีมลาสูเรมย่อเล่นจันเนียเชื่อบาร์เองทับิเมกาตัวเจตีกูตัวกันชาวมลาวาวกับบ่มาป้าตัวเรมยานิ่งกูจันโอโดนเลียจังเกย์บาร์เองตัวมีเสียรู้มาม่าเมียนอุ้ยทุกการพิจารณาจึงเล่าอย่างมา มองเป็นที่กูตุกาชาวลาเร่ตู้มาตู้ยากเก่งกันฉันแท้ตีนันนี่เท่ตาเร่ต้องเงยตาทองเลยปลาลาเร่ตัวจ้าวิลาเสียดอกฮะกูตุกาตัวละสามปีเจ้าลูกตีนันนี่คู่นี่ท่านเนี่ยน้องจ้าตัวรับบาปยาตัวเล่มยานี่ยังหนาเหลียวน้องสาวนี่เนี่ยที่เจนชาเลยไหมเจ้าก้าด้วยจงสงเวพิมพ์เมียธรรมจ้าวลาลูกต้องวิกาอยู่กันลีลันเนี่ยเชื่อเล่มยาเพียบยันลาเขียร์เร่เช่นนี้อารมณ์ก้าวเมาอะคู่ลีเบียบยา เชื่อใจตัวเองจะได้ยาจากสิลูตัวเล่จะโน้กับผู้ชายนำเข้าดอกคันนี้เลยวิจารวิปมยานี่เองเพื่อเราอย่าปีเตะมาจากเงินตัวเฉยมาบีพี่มาส่งเงินพี่เขยเลยจะโน้ตัวจ้าตาลีด้วยวันนี้เสียเปียบไปอ่ะพี่จะคู่กันเลยพี่บอกลาพี่มาเลยแต่ตัวอ่ะมูเข็งไปเลยว่าแต่ยันนี่มาจะโน้กับเอเชียก็พี่มาแทนกันลีดันยันยันแต่กันนี่ได้ก็ยาตาเขยจะโน้ตัวจีละกับมิวจีพี่จีนี่ลูมิอาลู แต่เช่นลักษณะลีกูชายเองเอกองก็ลีอิสต์ได้ยังไม่รู้ลูกภาษาของจานนี่ลีสวาลูจินน่าอายาพี่เนี่ยสิเฮ้ประตูเรียงยันนี่สองหมาแต่พยายามมาเล่นเนี่ยเป็นลานจาร์ลูดสุฮังโต๊ะจะก้าวเดียวชาวลาเลยจะเตจิตกังจ้าจะเตโกจ้าอย่างกันนาริกาเล่บอกกันในวิโรสิมพิจายมาเล่มาตัวไปเล่มาหมู่เจ้าแต่ยังยาดูกายาจ่าพี่เมย์เล่บอกมาปาลาเร่ กูฉันตายสนิทด้วยมีมาเลยจูบีบีรถทุนยามาเป็นตีสองเขวาตัวนี้จะโน้เล่ละเสียรอนั่งลงพิโกชูกาอาเข็มพยายามกดทลายเขวาเลยทุนยามาพยายามจูบเป็นนิดเดียวเลยเนี่ยดูยิบยามาจะได้เชียร์กูด้วยอะไรทับไปแม้จะได้ยังยังก็ไม่มีอะไรพยายามไปมากงทาราลีรุยินทราบยามาเป็นแม่ตาจะโน้เล่กูฉันตาเราเองกูตัวกันตุสนิทตีสองยามเจนจวนวันนี้สกับพิโกเกชาวาเลย จะได้กำเนื้อสีเหลืองชาวลาเตจะได้พยายามไม่รู้ยุสาเกเรเนื้อสีก็เลยลาลาเหะพอรู้เลสุรอมาจ้าที่มีการลากาบีจะน้องหากุตุคารุชาเก่งโกจู่จ่อวิญญาณลายจะได้ตะการกุนน้อยอย่างกันไล่แหลมจะได้ขยันตีเดียมหัวละงามมูลูตาเวต่อยมูโซสวยไปเลยเลยมาเลยถ้าพี่ไม่เล่เจ้ายงจะได้ยาดาริกาลิงอายะแขนต้อมมาเลยเวชีบารีหิ้วคู่เลยมาถวายเจ้าเทงคู่เลยมาถวายเจ้า แต่ก่อนในเช่นนี้เราไม่ชอบกูกูมีสองทุลานในนี้ลิงอายะแขนจาริกาตัดที่ชิดตัวชูกาซาเตงานตัวเรกูเวนจาริ
Shabian Tandorega Dagi Piabari. Tu Tandogo Ladurega Dagi Yejonda Jogu Tayene Niara Ado the Bojajari. Ha, he's anelli Muilabala. Dagi Dowinga Shomatana Lu Dagi Mima Yeleya Shonda Jogu Linga Ye Masayarega Bunya Bunya Biolari. Tajang Dagi Le Yesonga Shontang Yen to the Beta Yau Pite Tenda the Ma Chajine Dore Wemari. Shontang Chang Misuri Sagata Shibi Mele. ကန်စိုးကျန်တော့ရှုံးထောင်းရန်တော်ရတာကြီးလေးကျောင်းမမိပဲချက်တဲ့နဲ့တွေ့ကချက်တဲ့ကြိုက်ခဲဆွဲချီသွားခြင်းကိုခံခဲ့ရတယ်။အဲ့ဒါလို့ဆွဲခံရခြင်းကိုသူတို့ဘဲကျော်ချက်ကြီးကရွှေပြန်ရောက်ကမှာပြောပြလို့သိရပါတော့တယ်။နေနေအကောင်ကြီးမဟုတ်ဘူး။ဒီကိစ္စကဒီနေရာမှာရက်တံမနေပဲချက်တဲ့ကညာဘက်မြားမှာလေကျွန်တော်တို့ရွှေပြန်မှာတညာလုံးလှည့်ပဲချင်းချောင်းနေလေရ။ရွှေရှိလူတွေကကြောက်ရွံ့ထိ
ตัวมันเส้นหนาในพิจารณาแค่แค่จงยาเลยตัวบีสมัดตัวมันนี่มาเงาตรียาตัวมันจะได้การยาไปมาตาเล็บไปให้เอาเนี่ยหมอบุนี่ไปดูเลยจะเป็นยาเรียมยาดีอดีตเยสวาตอนหลังเราชาในเลยยาเสียตัวบีขมยาแต่จีบ้าเสียเองกี้อาชีมาโก้แค่ตากระนาจ้างเอ๋บ้างหรือเป็นจ้าเอ๋บ้าเลยพอรู้เราจำเลยอุตัวบีอากูจะดูยาตาเรียตัวเรื่องบุ๋มบุ๋มพี่เนี่ยชอบเป็นอาชาเรียมาเรา จีหลังสาสาลงในยาบีขมยาเปียวรถจัดเตะขนาดมีสีเลราวาสูจะโน้ตจากไอ้มาตัวอะไรภาษีที่ได้ส่วนที่จัดเตะกะจะโน้ตดูชัวรู้ทุกโก้แต่ชิงเจ้าแชมป์ผู้บุกจู้จ้าในเรื่องสุราเทนชาเลยอะไรเลยอาจารย์สิเลยตลอดการกู้ตู้การรถชาเลยก็เว้นลูกจะโน้ตเปลี่ยนลายยาเลยจัดเตะจัดเตะมาเว้ยกู้จัดเตะการรถตีตัวเลยจัดเตะจุดเจ็ดจัดเตะทีจีพีเอ็มเลยจะโน้ตเล่าเมาเดียร์ในยาตุยาเลยตุ้ยชาเลยโอ้แล้วแกแค่จีรอ เจ้าเปียเคเรจะเตะจีนี่นะตีจ่ายที่เราส่งยินดีจะเตะหาส่งตัวเรจะเตะมาจะจะโน้ตจวักกับเลสซาเชโบจู้จ้าเนี่ยตาของจีบอเขาไล่เลยตาจีเย่ถ้าส่งยินดีเกี่ยวกับเรื่องอาลงหาขมยาบอกปองจ่าเนี่ยบีพับเชลูเลสโรปธรรมเอาส่งจะเตะมาโก้ซาเปียเตตัวขมยาพี่เนี่ยเราที่เราขมยาพี่ตาเราขมยาเวส่งตาโบจู้จ้าไปหรอเขาเล่าไปเลยจะโน้ตซาเมเดสแลงโก้จะโน้ตกาเวส่งตายามี จะได้ไปส่งตามลาตู้ไปส่งตามลาสร้างที่ยาเราไหมพารุงเงี้ยเนี่ยเลยกูจะไปจะได้กูเพียบไปเส้นทางนี้ยาบ้าเป็นนี่เนี่ยเปลี่ยนกาวมาเลยขมยาบาตาเป็นนี่เนี่ยเปลี่ยนจะได้ตีปีลาไปแต่จีสก้าก้าก้าจะเอาไหมแม่นี่เลยจะโน้ตพูดกับแต่ส่วนกับเรื่องเปลี่ยนแปลงลาเลยจะได้จีจะกังกูตัวลุลุลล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 
ตัวน้าก็ชอบเล่นยาเต้นสายอาสาเนี่ยทำเพื่อจะก้าวหน้าบนเสียตัวเองใส่เสื้อกางตัวเรียมาตัวชิดาที่ใส่ก็จะได้ล่าสวยรอดสองเพื่อใส่ผู้ส่งมาบุญเนี่ยอุจจาระก็ตัวไม่มาตียาเลยที่จะได้ก็ได้ใส่หน้าเนี่ยเปลี่ยนไม่สวยรู้เรื่องกูยิ่งเป็นไม่รู้เปล่าทาระมาหาเดี๋ยวไปกันเลยที่จะได้ก็อาสาก็งามยาเพื่อเนี่ยจะได้มาบุญจอยมาตัวอาสาต่างกันเลยก็พ่อมาบ่เวอเมซี่ว่าสิจะสิสงสารในเสียมันเลย ชีก็ยัยเดียดตาตะข้ามามาทราบว่าถ้าจังที่เสียสิยาเอาลามหอบอธิการตัวยังเป็นแม่กะลูรีเบตัวยังจำพ่อกูลูรีแต่ตัวราสุรอตัวก็ลูรีเบยังพิวชนีระฉันเอาสกังกูไปคลีกาโจดีเอลเลมกันนายพิเกะแต่เลยสันตะข้าวลูเล่าอดีตยังชีบามลาสยาดอลูเล่านี่บ้าด้วยคนนายเนตแต่เลยสันยังยังจะชีเดงาโกรายเล่โกรีจอมบุเรอุบามาลูเอ็นจีเรกว่า ที่มอสโซเอเยมว่าตีเรียบงเนี่ยจอยวันลาราสุรอเอ็งอาตุไม่มาปุญญาปุญญาลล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 ล
เป็นยังก็ทั่วลามันไม่ตีรอแต่เนี่ยตมาตีเอาเที่ยงอ่ะไปสอบเปลี่ยนนายบุคเคยเนี่ยรู้เตี้ยเบี้ยวเสียงแต่บูทันละกาจีแม่บอกไหมแกจะเปลี่ยนเสียตัวไปรู้เปลี่ยนมาเลยทางพันเนี่ยนี่ก็ต้องยามาไว้ถ้าไม่มาจะเลยสั่งกูร้องหอบตัวกันรู้กูได้แค่เนี่ยสุรอตัวต่างกันเปลี่ยนรู้กูไปทางพันยามไหมเสียตัวจะได้แต่กันตัวเตี้ยเปลี่ยนเบี้ยวกันกูกูอ่ะลูกขามาเลย
တည်ရင်းတူရာနဲ့တူမှာပေါ့ဟုတ်ပါတယ်လေငါလေးတခြားလူကိုလှုပ်ခိုင်းမယ်လို့မဆိုလိုပါဘူးဒါဖြစ်ရင်ဟုတ်တယ်တားကောင်ဖြစ်ငါကိုငါပဲသုံးမယ်လို့ဆုံးဖြတ်ထားတယ်ဆရာတော်ဒါလောက်မစွန့်စားတဲ့မို့သူအမမိုးဆိုးမှဖြစ်မှာစိုးနေလို့ပေါ့ဒီကိစ္စကကျန်တဲ့လူတွေအတွက်အန္တရာယ်များတယ်ဆိုတာမှန်တယ်ငါတို့မိုးဆိုးတွေအတွက်တော့စိုးရင်စရာဒါလောက်မရှိပါဘူးဒါကြောင့်ငါကိုငါရွေးလိုက်တာပဲအရေးကြုံရင်ငါတက်ငါကာကွယ်နိုင်တယ်ဆရာတော်တခြားရွေးစရာလည်းမရှိတော့ဘူးလားတော်ရဲဝင်ရမှာမလိုက်ရဲတဲ့သူအခုရဲကပြန်နိုင်တယ်။ဒါပေမဲ့ကျွန်ုပ်နဲ့လိုက်လာရင်ဘာမှမဖြစ်နိုင်အောင်ကျွန်ုပ်တာဝန်ယူတယ်။ဒါပေမဲ့စောတက်မှာအာနိုးလာမှုတို့အပါအဝင်လူစက်ရောက်ခံပါလာတယ်။တော်ရဲကိုရောက်တဲ့အခါချက်တဲ့သွားတက်လာတတ်တဲ့နေရာတွေကိုကျွန်ုပ်ကလိုက်လံရှာဖွေမှတ်သားကကျွန်ုပ်ညွှန်ပြတဲ့တနေရာမှာချင်းကြီးတစ်ချင်းကိုတူခိုင်းပါတယ်။ကိုဗေကရောက်တဲ့အခါကျွန်ုပ်ကတော်ခိုင်းလိုက်တယ်။တော်ပြီးဆက်တော့ချက်တကြီးတစ်ကောင်အတွက်ချင်းကမတိမ်လုံးဘူးလား။ချင်းနဲ့ကနေအသာကလေးခုန်ထွက်သွားနိုင်တယ်။ချက်တဲ့ခုံမထွက်နိုင်အောင်ဆိုရင်နောက်တစ်ပြန်လောက်တူးရမယ်။မင်းတို့လည်းပြန်မှန်းမယ်ချိန်လည်းမရှိဘူး။ဒီတော့ကျင်းထဲကျသွားရင်ပြန်တက်မလာနိုင်အောင်လုပ်ရမယ်။ကျွန်ုပ်ကဝါးတွေကိုခုတ်ခိုင်းကတစ်ဖက်ကိုခြုံစေကငုံကြီးများကိုစိုက်လိုက်ပါတော့တယ်။ကျင်းထဲကျတာနဲ့ဝငုတ်စုမိဖြစ်ရာချက်တဲ့အနေနဲ့လွတ်မြောက်ထွက်ပြေးစရာလမ်းမရှိတော့ပါဘူး။ကျင်းကိုပေါ်ကဝါးချမ်းကျကျနဲ့ဖုံးကနှွေများတက်ခတ်များတိရွံ့များအုပ်ကျေးထားလိုက်တဲ့အခါထောင်းကျကွင်းရဲ့ပုံတရန်ကမထေမရှာကွဲပြောင်းလို့သွားပါတယ်။ညနေဆောင်နေပြီဖြစ်လို့ကျွန်တော်လည်းဘိုက်ကလေးတို့အုပ်စုကိုရွာကိုပြန်လွန်လိုက်ပါတယ်။ကျွန်တော်လည်းတကူရဲတော်နှံချီဆန်းခဲ့တယ်။ကျွန်ုပ်ကိုကျွန်ုပ်သားကောင်ဖြစ်အယောင်ပြကစစ်တက်ကိုမြူဆွေနေခြင်းဖြစ်ပါတယ်။မကြခင်ဒီဝင်တော့မယ်။ကျွန်ုပ်ရဲ့စိတ်ကူးတာမှန်မှာကအကြံထားမြောက်မယ်လို့မှန်းစာထားတယ်။သူများတွေအိတ်တန်းတက်ချိန်မှမသိရလူကြီး။တော်နှံမှာအလင်းရောင်အားနေစာပြူလာတယ်။ထိုကိုက်မှာပင်စစ်တက်ကျွန်ုပ်ကိုတွေ့မြင်ကနောက်ရောက်ကလိုက်နေပြီဖြစ်ကြောင်းကျွန်ုပ်ကတိလိုက်ပါတော့တယ်ကျွန်ုပ်မှာရုတ်တရက်ထွက်ကတိုက်ခိုက်လာပါကပြက်ကတ်နိုင်ရန်တနက်ကိုအစင်းတဲ့ပြန်ထားပြီမဲ့နောက်ကိုလှည့်မကြည့်ပဲရှိနေပါတော့တယ်ချစ်တဲ့မှာကြားများထက်ပို့ပြီးပါနေရကသူ့ကိုထောင်ချောင်းဆင်ထားကြောင်းလုံးဝမရိပ်စားမိစေရန်လိုအပ်လာပါတယ်ရူရူကြားမှမဟုတ်ပဲချစ်တဲ့လေကျွန်ုပ်ရဲ့ချက်နောက်တွေကတစားတက်တစားကျင်းထောင်ချောင်းရှိတဲ့အရက်စီမှာမြားကခေါ်လာခဲ့ပါတယ်ဒေါ်ရဲမှာအလင်းရောင်နဲ့လာကျင်းကကျွန်ုပ်ကိုဖေးကူလျက်ရှိရာချက်တဲ့ဟာထောင်ချောက်ကိုကောင်းစွာတတိမပြုတ်မိပဲရှိပေလိမ့်မယ်။ကျွန်ုပ်ယူစားကမှန်နေပြီ။ကျွန်ုပ်ကကျင်းထောင်ချောက်ကိုမသိမသာကွင်းဆောင်ပြီးမကြမိပါ။ကျွန်ုပ်ရဲ့နောက်ကလောက်ရောက်ခံလိုက်လာတဲ့ချက်တဲ့လေကျင်းထောင်ချောက်ထဲကိုတက်စင်းကြောက်သွားပါတော့တယ်။မှတ်ပြီလားထင်။ကျွန်ုပ်ကအေးလူလူပင်ရွာကိုပြန်လာခဲ့တယ်။ကျွန်ုပ်အသက်ရှင်လျက်ပြန်လာတာကိုတွေ့ရတဲ့အခါအလုံးကပင်ဝမ်းသာအားရဖြစ်ကြတယ်။နောက်တနေ့မှကျွန်ုပ်လည်းဘိုက်ကလေးတို့ကိုခေါ်ဆောင်သွားကညောင်ကျင်းနဲ့ဆင်းပြီးတော့ချက်တက်ကိုဖြုတ်ယူပါတယ်။ဝမ်းနေစရာကောင်းတာကတွင်ထဲမှာစူးညောင်များကြောင့်ချက်တက်ရေကအပေါက်ပေါက်ပြဲပြဲဖြစ်သွားလို့ပြန်ရောက်မှာကဈေးကောင်းမရနိုင်တော့ခြင်းဖြစ်ပါတယ်။သူတို့ဈေးကောင်းရဖို့တည်တဲ့ကောင်ပဲလှလှပပတည်ရတော့မလို့ထို့နောက်မှာတော့ကျင်းထဲမှာညောင်စုတွေကိုပြန်နှုတ်စေတယ်။မတော်တဆလူချောကြပါကအန္တရာယ်မဖြစ်စေရန်ဖြစ်ပါတယ်။လူများကိုအန္တရာယ်ပြုမှစိုးတဲ့အတွက်ကြောင့်သာဒီချက်တဲ့ကိုတုတ်တင်လိုက်ရပေမဲ့ကျွန်တော်စိတ်မကောင်းဘူးခမရမာသားမယချက်စိတ်နဲ့လူရွာနာကိုအရေးကူပြီးလာရှာတာဒီချက်တဲ့ကမဘက်လိုက်လို့မိုက်ဘက်ပါတယ်လို့ပြောရန်ထံအချက်အတွက်ကလတ်စားချည်ရန်ကြိုးစားသူအချက်သူရဲ့ကောင်းဖြစ်နေတဲ့အတွက်ကြောင့်မင်းဖြစ်ပါတယ်အချက်သူရဲ့ကောင်းကြီးကိုချမ်းသာကကျွန်တော်ကိုဖိတ်ခေါ်ကငွေ9000စုချတယ်ကျုံမင်းမဟာဒင်းကြောင့်တီးခဲ့ရတာကျုပ်ကျေနေတယ်ကျွန်တော်ကကြံရခဲ့ရှာတဲ့ကလေး3ယောက်မိခင်မဲ့ဖြစ်မှာတွေးပူမိတယ်။ကျွန်ုပ်လိုပင်ကိုချမ်းသာလေယူဆဟန်တူပါရယ်။တနာစရာပါလား။ဘာလို့လဲဆိုတော့မကြမိမှာပင်မိမတယောက်ကိုကောက်ကငင်ကယူလိုက်တာကြောင့်ဖြစ်ပါရယ်။အော်ကိုချမ်းသာကသူ့ကိုယ်သူငါထပ်ပိုးတနာတက်ပါလား။ဦးချမ်းသာတယောက်မျိုးကမိမယူကပြန်လာတယ်ဆိုတဲ့စကားကျွန်ုပ်တို့ရွာမှာပြန်နှံသွားတဲ့အခါလူတို့တဘာဝအတိုင်းတယောက်တစ်ပေါက်ထင်မြင်ချက်မျိုးမျိုးပေးကြတယ်။မိမဆုံးသွားတာတော့မကြသေးဘူး။ဒီလိုကတလောက်မြန်မြန်မိမမယူတတ်မအောင်စီးတဲ့ရေဆဲတဲ့ကတဲ့နဲ့မိမမရှိတဲ့အိမ်တောင်ဟာအိပ်ပေါင်းနဲ့ဖားကောက်နေတယ်လို့ဖြစ်မှာပဲစီးပွားရေးကလည်းတောင့်တင်းနေတော့ယူတတ်နေကလေးတွေကိုစောက်ရှောက်ဖို့အိမ်အောင်ထိမ့်သိမ့်ဖို့လူလို့တယ်လေအိုအေးကိုတုခါတို့များတမီးလေးမိထွေးနဲ့ဆက်ဆံရမှာစိုးလို့ဆိုပြီးငယ်ရီးစားတော့လက်မခံခဲ့ဘူးမဟုတ်လားအခုကိုချမ်းသာယူတာကလည်းသူ့ငယ်ရီးစားလို့ပဲပြောတာပဲလူတွေကတရားမြင်ရကိုပြောကြတယ်လူတွေနောက်မရယူရတာမလွဲပါလား။ငွေကြေးကျဲဝချမ်းသာသူမို့ဦးချမ်းသာလို့ခေါ်ပေမယ့်
အတက်မှာ40ကျော်ရုံမြတာရှိသေးရာတပင်လဲမှုတပင်ထူတဲ့ဆိုတဲ့စကားအရအပြည့်စုံဝေးရမရှိပါဘူးမင်္ဂလာဆုံးကျေးပြုလုပ်ကရက်ွက်လူကြီးတချို့ကိုထမင်းဖိတ်ကျွေးလို့ကိုချမ်းသားရဲ့မိမကိုလည်းမြင်တွေ့ခဲ့ပါတယ်သူကလည်းမမြနေလို့အွှဲတက်လက်ပိုင်ကိုရှောင်နေတယ်မိမချောတအုပ်ပင်ဖြစ်ပါတယ်ဒီပြဿနာကဒီမှာပြီးစီးသွားပါကနောက်ဆက်တွဲစိတ်တော်ကဖြစ်စရာများဖြစ်ပေါ်လာစရာမလိုပါဘူး မြန်မြန်ပြမထင်းနဲ့စိတ်မချမ်းသာစရာတွေဆက်လာမယ်တဘောဒါပေမဲ့ဦးချမ်းသာနောက်အိမ်တောင်ပြုတ်လိုက်ခြင်းမှာကြီးမားတဲ့ပြဿနာတစ်ခုကျွန်တော်တို့ရွာမှာတောက်လောင်စီရဲ့အစပြုမီးမွေးလိုက်ခြင်းဖြစ်ကြောင်းမကြခင်မှာသိရှိလာရပါတော့တယ်ထို့ကြောင့်ကိုနောက်မှာဖော်ပြပါမယ်ဟာနောက်မှာလည်းပါမှာရေးမထားပါလားကျွန်တော်ကြားပြပြောလို့တာကကျွန်တော်တန်ကိုမကြကနရောက်လာတက်တဲ့မမြနေရစာဖြစ်ပါတယ်ဘလို့လ
ayo zeng a makong kan nai sha ba bu. Minu shi ma jano pan ni a be. Ma cha kana jano tango sa yi ka, go du ka jao, tengi liye jango. Sa yi mi mian da ba re, jano le witi a ya la kao, ma mian ni ye tayo zeng ji ma mu go li ta vi la kao, go du ka ye chi ni go ju jang sa bian yi li shi ba re. Shi go shi, a go ji ka lo ma yi ya u. Go du ka ne tengi li du chi ni ka, ta ya su bi liye shi ba re. Apa ini demi mati awak ni dia tuai dah cek ni cari. Mang lihi, tuan me, cina mui zayan pikir ni demi lima le dua benci pian laga, luri ne jen babi, ini mui dale sen dekang tapi pian ni bari, demi kali gua turut apa ka, kangkang lu ami pita barori, demi le, awi tuan masa ni no, kangkang li cici lali me, cina ka, memang ni sahir le canggu piao piao leka, gua tu ka ka macam piao piao ni le. ที่บอกว่าเราตู้เนี่ยจะน้อยสักกองมีเทมายเปล่าที่ตมิลีเนี่ยนี่อะไรไปจะน้อยพี่นี่บ้าไปตมิลีอาจจะน้อยตู้ข้าวมาไปถ้าพี่แม่มาจ้าแกมาไปกูตู้ข้าวยังตู้ข้าวปองกันเลยเพื่อสิ่งจางพันลาบารอเลยจะเนี่ยมาตัจีอ่ะคนเราเดี๋ยวสโลจะน้อยตัจีสิ่งก็ชอบตัวเลยตัจีมาโกเชนตาลุลิมยาอยากสิ่งนี้จ้าลุลุงมุยพี่ตนาตะคุกุรอพี่บอกเนี่ยวิลุยสามีเลยอ่ะมุตะคุรอพี่เนี่ยวิกูจะไปถ้าเนี่ยเชิงกำจงบุรอ จงเล่นสองพี่ยาแค่นี้เลยอาจารย์ขมยาโก้ได้ไม่ยากก็เลยตายไปทุกทุกเจ้าจ้าพามยาเลยตาจี้ยากลียาลุ่มมือไปถ้าส่วนขมยาโรคเขาอยากจะเลี้ยงยาจะชาพี่เนี่ยไปทำยุกันน้าเลยเสียวันเนี่ยพี่ตาได้ไม่ยามาบ่จะกูรอสิเลยช่วยที่การยังมีจีมาตาสูบไปเนี่ยไม่มาจะช่วยเลยก็เลยยาจ่าเลยลูกพี่ร่าจ่าเลยตาสูบตั้งจีว่าละกูตัวพี่เลยสกัดส่งน้ำมาทางเดียวที่ยามีอะไรสบอยนี่รอไปที่ลูกพี่ ก็เลยอยากลงมือสุราตุ้มยาสียาวนี่ก็เลี้ยวตัวกับพี่ลูกเจนี่เดี๋ยวลูกพี่ร่าฉันเอาเลยยูดีอันน่าชอบตัวลูกประตูสียาวนี่ก็เลี้ยวพาลูกพี่ลูกเจ้าเลยพาลูกตุ้มยาสียาวนี่เลยที่ลูกพี่ตัวลูกเจนี่ก็เลี้ยงกูตัวข้าสียาวนี่เต็งยี่เลยเว่เขาบาร์เลยพี่พาพี่ลูกลูกเจนี่ได้เลยสุราฮอร์ริก็เลี้ยงกันฉันเอาเนี่ยฉันเอาเย่เอาจะนี่ฮอร์ริมาเขียนเต็ดตัวเย่เชิญตัวลูกพี่นี่ลูกบ่าวเว่ถ้าจะเก็บว่าอุตบี บาลูบาลูเต็งยี่เลี้ยงขมยาตมีเหรอล่ะลิ้นจะมาเอาที่ลูกบาปยาฉันนอนเนี่ยไม่เข็นเต็นเนี่ยมิวมาส่งบีรอเช็คเข็มปังเต็นนี่แกจ่ายเลยไอ้มากะลีรวยจะพยองจีเนสุรอเอเปียมาตายามูชายเนี่ยยี่ตัวแกจ่ายสุวารอแต่เป็นแม่เจ้าเย่ไม่มาจีอาที่แกสาวกล้องวันแล้วไม่แค่ไหนไม่เพียงนี้เลยตัวเนี่ยจะมาเสียเปียตาบีแม่ตัวเนี่ยยาเรกูเวนจะมาสีมันจะนี่แกเลยน้าเอาเชนซีรอ ตมิลีเดียวมวยเลยจะมาเลยเอริกเลโกชูลาบีมันน่าสอสออุจันตาช่างว่ามาพิจารณาเลยฉันเอาตัวเบาๆไปที่เกลิโกอุจันตากาเก้าอยู่มือซานไหลเกลิบัวเลยเซมเปียเมตมิเลตูพีเนอตูดูเนียเลยเมสุเรชีเวชเนปะเฮาละตูดูพี่อ้ายนอบยาเอริกเลโกตูกากาเก้าอยู่ตัวราเวมาเขียนตะการอตมิเลียจงเนอตูเนบีฉันจันตาตาจีเบียนเนเลยเมลุเทเนชาเรตลอดอารอพยาปอมมาเขียนตะเนโจ มันมีอะไรไม่เนี่ยเปลี่ยนสงจารีจู่ๆเจนสับเปลี่ยนเนี่ยจู่ๆจะไปบอกยากันที่ยาสุราเอ็มแตนสันเจริญยามันเจ้าตัวเบาๆไปอากูรอจงไม่มาจีเลยสงตัวไปสุรอมาเขียนแต่เนี่ยจู่ๆเลทเทชูเกเรตัวเนี่ยเปลี่ยนสงมาไปแต่มีเลยจางอุติเกียร์เลยที่รอไปไม่เพียเจ้าแต่มีเลยก็เจ้าตัวเปลี่ยนลุจเนี่ยแต่จังแต่จีสีเปลี่ยนไปอากูยี่เจ้าหน้าไปขมยาลูเปลี่ยนเลยกูตัวข้าบอกว่ากาด้วยตาเสียที่แต่มีเลยเวชีระ แต่ว่าลงอติไปลูกมวยยาเท่าตาหน้าตายามะที่กะลีกูตูเบนี่เนี่ยมาปีเมมเทม
ดาริโกจะไม่ติดอย่างจะต้องมีเลโก้จะกับพี่ไม่ยาวสุ่ยช่วงงานพี่ๆที่ยังสวยเต็มสวยยามเองช่วงอย่างเกลี้ยงแล้วบอกมาส่วนพี่มูเน่มาเขียนเตยอ่ะพี่ลงมาเทนละจะโน้ตการจะมาเขียนเตยกับเทนละตัวเองกูตัวกากามีเงี้ยกูจะเพราะว่าเล่นนั่งลงปกคงเล่นเตยกาแต่อยู่แต่อย่าลูพี่อ่ะมือหลังแค่รับยาโน้ตบุบบุบไปจะยังเสียบเอาเขาไปเลยจ้ะที่ตัวตัวมันเนี่ยน่าเสียบเอาแต่มีเลต้าพี่ไม่บ้า ตูรู้แต่เมียงวยกูจะนอนรูปีบ้าไหมขมยากะงวยสกัดตัวเปลี่ยนรูปไปแล้วก็จีมางวยเป๋วยรูไม่ยากเลยยากเลยเชียร์สุระไม่ติวละจะนอนเล่นเต้นเต้นมามาเปลี่ยนไรปารอเลยผิวเส้นเนี่ยมีดาดียาในเชียงรายเองงวยสุระแต่มูเชียร์ยามเข้าเบาน้ำบัวด่วนนี้ยังกังลิชาทานอ๋อชอบเล่นเพย์บ่จะนอนยังสกัดเลยก็ตูรู้เลมียากูไม่ดีตัวเสียบารีทุบยัดนากาลุเลกูกูเพี้ยเชียงรายไม่เคยสามอบกูจันตานี่ไม่เข็นเตตัวกูเลย กูเจนสาบารีตัวเจนตัวเล็กกูตัวรู้เจนสาบีเลยไหมถ้าพี่แม่กูตัวใหญ่จีมารีมีตาสีตนากูเลี้ยงลูกชูทารุไม่ยาวแต่จีบาสีก็จะนอนกูป้องอันลายอุตุปีเนี่ยกูตัวข้ากายเช่นนี้เลยที่เราอุตุปีพียงพียงพียาพียงพียาอีจันจันพี่ตาสีเจนเลยอุบาสีใจโตเนี่ยสกามยาโกเชียงเว่ยไปปีลีหลันโตจีหลันยาเปลี่ยนแรงเกี่ยวชาวตัวเลยกูจันตามองมาสอนแต่มีเงินกูเช็คเงินสักสังเกตอะไรเปลี่ยนด้วยมีเลยให้กองมาสอนเลย ตู้ฉันเนี่ยเคยไปเหมือนเก่าตากูไปพี่สุก็เนี่ยทุกข์เลยอะคุณรอมาเขียนแต่พี่เลยมาแต่พ่อตากับพี่ยังไงอย่างนี้ฮิทางอ่ะแต่มีฉันเอาไอ้ยาเดี๋ยวมาเลี้ยงกันลิ้นเนี่ยปัตตาบีกูตู้ข้าโนนาเขียนเช็คเงินสองสามเคราวพี่เลยมียาวนี่เลยยังแต่จีเอพี่สักก้ากูโนทัยยาแค่นี้เลยแต่งี้กันลิ้นกันเลยเงี้ยเสียงเลยก้าตู้นี่แค่เลยกูตู้ข้าวตาเขมินด้วยตาในเวลัยไหมกูตู้ข้าเลยฉันเอาโกรธแล้วยุ่งงงเอาทุกข์อ่ะพี่เ
Jadok, aku cendih tamu piaya dehula. Kata aku cendah rolim ya ka, macam kena laga nabu nazarun ni cempia bari. Jono le si makang suapie, kudu ka imba kudu lakere. Tabala no, pipi ye, papa tu lari. Kamiya piaya macam le cok piaya, kamiya lari kisah ka, aku cendah rolim ya ka. Tengi le aku cok si gani pialu cini le kisah mula. Ni bau, tiki sao kamiya kapulu lobi tini ale. Sandala pia. Tiga saka tayu alam tini awe, cew nama saang jani yara tungli ya sebe. Siato kan dore ni ramya lo, luri cang tay mati utamare. Budaya solo jabe me, pasca bau tabaku ka penan ke lare. Todi le, ada lo tu ka cuden tini lo, piaya me alat datang dore. Cew karo me piaya jenla bau kudu kaye. Shalu cito uni ne wenbi bau lo tajia kain lo ta. Turu an nasong saka pari balai dale, kali uta pian biye. Kamiya shui lo jen shui, wui lo jen wui, ni lo jen mi, jayta ya zi ya mei re. Choga yinong a shui yu yu re gongsura kamiya di zong ma. Aku shui tata mo shi re yao chou dwi ke ya ro, shui gu ma lu jen no bu. Lu li diyo ne diyo cha ma thare tan yong zin dwi ta mu, chi chin mi ta so re. Mo miya te ya re o, shui ri pong bi bi mi mi ya nai mu su ra, chou gong gong ji tupo bao ke ba vi uto bi. Chano le na le ba re, ku tu ka. Jano di kao jiro tayo alo ngale kamiya pa kawe tau kha maare. Dabi me gu chan taaru aro lulue ne sho bhi ma mo bhu. Shon no ti u tai shao le me tene. Da sui le yin saan le da bo bia. Da dami u mui bhi sun bhi thare tu ka. Aku ma ba lu te te lo niya ale. A jeno ngā di gali gu balu sa sa gheera sura kamiya tewe. Jo karo dami le gu song shong kha ma mo bhu. Dami le a jo bwa jo uta bhe. Tu ma shen jo balu ma ta shenai ma mo bhu uto bhi. Pepe ye, pepe ye. Tengi lega tu si gu bi la lu si jo bui pa lai baare. Tu da bo ta gu di ya bi, kalli shi ma sa piyo ya ma ten lu, chanau le no sa ka piyan ya baro re. Ti lu, sa da ma ya la te ma so yin, jo ru da mi li sin sin yin yin ni ji bian ya ro ma po. Da ki so yin tu ka dui ta ma do re tu ba. Jo ru ka dui ta ye ma, ba tu bai sa ni su ra shong no ma pi shi me. Ma ho bu gu chan da, tu ka li bo ta re tan yon se ngali ti ti mo bu, e ra gu te dwe o. Jo ba gu yo ma nge gwa bu la. Tilo lo bia, aje aje ma nying wari pia ni me. Da yuare ta jien yong yao pa yao sura le lu jia lu le ma ka mu. Amma no jire muri nghe si, nghe re muri pa piao si ta pia me, chou le nime bia de. Tilo ta jiga palu si zana le. A di ka ro gali be, gali gu ju chang pin piao bi, gali gu badu ne nim le sura song pia kai me, gali ya song pia tai na kai ya me bine le. Kao ma re, gali sura gong gong we gong gong sa chana we. Biro jamaru ta tu mi ba yin we sura ta di yin,
จะมาเราเป็นนี่ไหมส่งเพียงมาบ่จะดูบ้ากาเข้าป่าไปเลยกูตุกาบ้ากาอยู่ที่เกษาก็ลักขามาไม่ละทันยาตะลงตะลีสายมันละไม่ได้เสียโชคจีน่าทางในยาเลยโอ้ที่เกษาจะโดนมาปูบ้านเองตุบ้ากาลักขันเสียไม่เจ้าตาเวนท่าปนามาตะบอดูเนี่ยใจยาตัวลูกจะน้องยอดตะจีบ้าเสียดอกเช่นตาตัวเลยที่จ้างเออกูตุกาก็ตาเปลี่ยนคังขมยานในตะจีตะบอดูมาเราเจ้าพันยันเสียลูร้องมาเลยที่เกษา แต่นี่เนี่ยยังใช้มาปีมาเจ้ากาเลยพะโลนี่เนี่ยเป็นเพียงยังใช้มือส่งเสียชาไปบีปีรอเจ้าตะมีเลี้ยวเลยจงจีเลยกูตุกายจงจีมือเลยชี้นี่มันเพียงจังทุนี่มาตุยอะไรหลังจากเหตุกูเช่นนารู้กูไปยาวเดชเช่นสุดท้ายนี่มากูตุกายในตั้งยี่เลี้ยวข้อกาจะนั่งเล่นตะจีบ้าสีเองกูลากเกเรกูเช่นนารู้เลี้ยงยากาจูเดียวเช่นนี่ไปตัวตั้งยี่เลี้ยวจีก้าช่วยมือในใจแต่ไม่เลยรู้ส่งนานในตะจีก้าตั้งยี่เลี้ยวกูจูจังเช่นไปเลยแต่ไม่เลยบ้าบ
Tiga makin dene ku chan ta kwe. Kutu karo muisa pepe suwaro. Aku tami amine piga. Tami liu turu ne lani si jane. Hopare tami liye. Tami huma lani yeli. Nata enji ne niyame. Television le shire. Tami ne gazame tami amari le shire. Tami sa janariu chaje me. Mounu le weje me. Kawin la lani re miyaji webe me. Tami go yenga. Ape tami mamati lo piga. Sumi ngong mira wa kwe. Naso pero ma tami u masu. Ape ru ne lani no. Tami ho la. Tengi lega emalo nyita sa tainga. Sali tau nere kutu kao chi nere. Ke. Tike sa ma tami ga akhe ya be. Padu ne ne me su la. Tami ga be song pya ya ma ke pyo. Pipi ne ne ma po. Eh? Da ma pipi tami kwa. Tami. Kawin la la li re mongte piro tami po sae jo li re. He eh. Tami ba ma malu jamu. Pipi ne ne ya ra be pyo re. Pipi uwe chate. Kuchana makin te do ka pyo siya sa ka mishi cha rao. Pasa lo jam le koko ye. Kutu ka mya yi le re mya long ni ne pyo ngā. Tengi liu chi biro. Chan wen te ma trakwa ta waari. Makin te ka ngu shai ni re. Kuchana ka kao ngai sai cha ni pa ro re. Kamiyaru tami ka kamiyaru ye tami we po. Tu pyo ya ma ni ba si. Kali sai chan ta bo ka ye ji re. Taji ba si ka ni te sa ka pyo lai te. Lo ka ma shui bi lu miya nai ne ya re shi ni me. Kuchanda tabo pao sa piu la re. Da su yin ngaru tali san lo ka ka ma. Luri ta kishi pi di re. Tengi liya song pia cha ku cha ya re jwa tu ya ta re ka le. Wan ta ma song chi chu ma song pia cha re. Ata pe nghe bi me le. Chanda si zin go ma ma mo ve. Jesu di ya gu ta mu ta re di kiliya se da ka. Ama na ke chi chu bwe ka ma re. Ba le. Tane tengi liya kamiya gu pia pi. Eri e ngu shui toa le me lu kamiya su yin niya la. Siya to lue bia mi. Kamiya ka chung nita ta ya gu te ten di ra gu bia. Chano ka eri e ngu shui toa ma su yin nam ho bu bia. Apain bi la yin kaumala sen za ni ra. Lue ni cha, lue ni cha. Palu pia ta le. Asa patama runga kamiya tengi liu. Pe ni ne ma ma bi nai bu lo. Song pia ke bi ma. Ta ro. Lure ma shi ta te ata se po bia. Ko pai ne te ne pia si gu ma su lo chane se po. Dekin senza ji ro era to gu gao san ne se miu ve. Tu yi toa re ka bian senza ji mi re. Chano chan tami le tengi ha. Tu mi ba yin re shi bi me. Tu gu re bia si ni cha ya re. Chano chan me ani asa sen ya ya re. Ku chan ta ro ta ta lo chano tami u chano bi ro ma. Ta nai ma mo po. Chano ka sha ta ma kai na ma ve. Tu ro ka mi ban shen lu chan ta re. Tu za ka re gu gu tu ka ka. Shene ka ni lai lai le le pia po ka bio so jen pia chan. Ta bo pao mi re. Lusay ka sanje la re. Ti ta mi le go ma bi nai bao su rong ka le tuwe aku ro. Ta ka kamiya pa ka mi ngu bia. Ku tu ka e kili ka. Kamiya ne ni ya ra pio re lu pio ni ya ve. Pa wa ma ni na ye si sen chan ta re pi so mu te. Pio shen bu ka ti kam ho la. Shui bong mo ma ni bi ro si ma chan ta yin pa lu ma le bia. Shui yi dwa ka ro ta mi li ha. Ku chan ta ro ne ni bu ta po ten do ba re bia. U ma ka shui su shui ngui su ngui. Lu ta ya ba wa miu ve. Kamiya ka yo tu li mi shi me ni lu ya ma la. Pata ma ro khan za ya ma po bia. Na to le ni nai toa me lu te ma re. Tu pa ta tu mi ba ri si bian yao toa piye. Chano le ti chan ma ma ni ro u. Ti chan gu jo kain piro tu ne wi ya gu toa ro me. Ta ka ka le tu ka miya ni ne wi ya gu bi la ke tu. Shaku le, ba le. Kamiya miya ni si gu bian toa ma lu la. Ta ni cha yin o miya ni si. Shao chen le yao toa li ma po bia. Ta bi me. Tengi li ne kwe ni ya re wita na ku sa wu dwa to. Chano tu si gu ma toa wu ku to bi. Chano chang sa ta ku ma shui jen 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 ni ma po bia.
ทุกข์ใครมาเช้าวันเที่ยงพี่เพย์ยี่ที่มาจีจังเอ็งว่าสบายแต่เกลียดสีเนี่ยเปลี่ยนลายเลยแต่ยี่เลี้ยงก็ดูลายชาวบ้านทอรีพี่เพย์ยี่หัวเอ็งอ่ะทำไมอยู่ไปลายตาลีทำไมอยู่ด่าเวทาร่าเลยมาลาวละแต่มันลองแต่ยี่อามาเรก้าสบายสีแต่ไม่จ่ายอากูพี่เพย์อยู่ลาสีจ่าระทำไมก้าพี่จีก็ไม่ลาเอาไหมพี่จีก้าชูโซมาชูไม่รู้เปลี่ยนเลยแต่ไม่จ่ายเด็ดหมดละแต่ไม่จ่ายอยู่ลายปอกเว้ยพี่รอเวบีเดลูเรียเลยแต่ช
ตัวเองเลี้ยงมีกวนแหลมมาเล่นแบบนี้นี่บารอเลยก็ตัวข้ากับเจ้ากวนมุดเอาไว้ยันนานงี้จีนี่เลยขมยาตมีเลี้ยงขมยาเนี่ยเลยมาคุยในมาอบยาขมยากาเลยเล่นสโลคุยหัวเสียมกูบานเลยอ๋ออาบิสกาพี่กับพี่นาเขียบารอเลยก็ตัวข้ารู้จักเดี๋ยวสมาเชื่อเรื่องของตะกุศิเลยช่วยเจ้าตัวมีอาศิกาเสงาต่อตรงยืดตัวดูเกลือดเต็มเชื่อไป มาต้องไปส่งเบียร์ทาราจาร์เองค่ะสิแข่งงานเชื่อเรื่องเบียร์ลงน้องพี่ในบาร์เลยก็ตัวก้ากับพี่นายเชื่อเรื่องเบียร์กับพี่พ่อเจนี่เลยที่ไปไปงานชาเก่งกับเจ้าเนี่ยวิญญาณเชื่อหลังหมดแค่แค่สิ่งนี้เลยเจ้าอีกูเตะทันยังขยี้วิลูเป็นแม่เนี่ยฮอลาจาวิถ้าเจ้าที่เชื่อเรื่องกับกูเสียไปจ้าวาลูตัวก้าอนุรุปไปคลีรูกูตายตอนเนี่ยถ้าเจ้าทุนี้ก็ตู้สิ่งกับชาชิกาลาตาเนี่ยชาวจ้าจีมีสูวิญญาณในจ้าเจมเชื่อบาร์เลยที่นี่
ก็ตัวกากะชัวกะเมงกลีจะช่วยอากูหนีพี่เสรีนตู่ตู่มีอากูทำให้จุยันซีเจนี่เลยท้องแสนแดงโซเดมากะเมงกลีมีหน้ามาเชติเจติลงนี่เลยไปกลีมีสีน่าลำบากพี่โซจีพาลงนี่อะไรกระร้องใจยืนในเส้นหมดแล้วมีอะไรกว่าอากงซาระไม่จีเยลุละจะตัวนางยูดีทางบ่าวนี่เรามากงซาจะเมามิ้นที่รู้ช่างคุลุชามะละ อาคราวใจลูกไม่อยากมีเนตีตาในไปกันเลยยะพาเลยป้องจ้ามาหน้าชิดหรอล่ะชิดแล้วมาลูน่าเวสเวนี่หรอล่ะเอาดากว่าอาเป้าลงลีรีกาไปเลยยูรูตีตีลีสุรอลูมีมากางลงลงมากว่าพาพี่เลยกว่าไม่บอกอากรรมแทนยกเป้าในยี่ยี่ให้ตัววิปัตนาญาปอราปอที่จะก้าก็เปลี่ยนมาขวากะวิปัตนาญามาปอเวเน่เจ้าเก่ามาเรียนใจตาใจก็หนีพามีแต่ไว้ลงไปจ่าตาวาย จะน้องเนี่ยอุบาสิกาลูจิมยาปีเปียก็เปียมาแทงกันยินวิจันทาวเย่ทำเป็นสายยันสองสายในใจจะน้องดูนี่ก็กูตุกาชาวลากาเอกันสกาเปียในบารอเร่ตัวเอมาลูริสิกาเนี่ยโลแตงอีเล่เปียชวนในบองชาวเร่มามาสวยมีกาเย็นชอราเวจะน้องตมีเลวกูฉันตาโรสีเอปีที่กันในทวดตัวเมจันาเวที่เกเรนโอเลมาคุยในมุพเชนีเลียกูฉันตาโรปากาเล่ทอมาตัวสีจะมาว พับเชลูเลสโรกะลิขันสายมาโซโลกะลิสรามโยกาปูบิโรสเวลันจีเรมเฮาละตัวอากูโลอวิกาเซาชาควินยานีราวิจินันียาวะคำยาเลทเทกาลูยูโบเซมกูโรบาบูโรพิโอชาเรกะลิยากูโตโลเวพิโอรามาบอทัวไคเอามาลิพยาชีรุ่นพิอาสีมาเลนจาโอเฮตันจาโลจินเอาเลทูนียาโกอปีตัวจีบารอรีพับเชตาเลเฮชีรุ่นพิอาเทกาตัดเตเยชาโลเรตาวดีตาวเดกว่า แต่ยี่เท่าดำเข้าเบาแต่จีชีเรียนพิจารณาอายุสุดคู่ด้วยลูเร่ฮีพายุสุดเลยกว่าลูอายุสุดเลยแต่จีไม่เนี่ยยี่เรียนเนี่ยมาอายุสุดก็สวยเด่นหลายจ้าบารอเร่อลูลีเลยแต่จีภาษีกลางเขตตัวเร่ตู้ใบเนี่ยมีเอเดรมาชักคู่ลอยยาสวยมุ่งพิจารณาสวากาตู้มาดาวเวนเชียมเข้าบาละซาซารองอาจีนุ่ยต่างเนี่ยมีน้ำเข้าตัวตีเหตุประตูเพี้ยมเลยพอลูลูเปียวไหนมาเลยชงมาบ่บ่รอละนี่เนี่ยตีเหตุจะนอนเตะไป โซซามาประตูลูกเหม็นเท่านั้นเลยเท่าน้ำมาบูตจีจะนอนแทบเปียวไหนนะถ้าจะตัวเบ้ฮะโอ้อาลงเนี่ยก็อาไม่ได้แต่เมียทบอลลาวารีแม่เนี่ยจะตัวมาจะนอนดูจอมาเปียวสงเกล้ากะเนี่ยป้ามียาสาจ้าเก็บหิมเขาละฮอร์รี่อายุสูงมาใช่ทารีแต่เมียงูจีเลยตัวก็มาเปียสีเตเวชินีเตแต่เมียงูเปียกะอะไรจะตัวใหญ่และสวยหรอแต่เมียงไม่หาอาลงก็ไม่ยาลาเลยแต่เมียงูสวยเปียวจีเลย ถ้าต่อมาตั้งใจแต่ในวิเมกันุกมาในพิโลทารีถ้าอยู่มากองปกติชินีเตเลยฮะที่จะรับบทถ้าจะตัวอย่างทำยังไม่ที่เราจะนั่งเลยสั้นๆๆๆไม่เลยฮอบีอะไรช่วยเปลี่ยนยังกะจะตัวหากูตัวกะอีกเปลี่ยนนี่เราช่วยเราจะคู่วิโรทบีเลยไหมยังกะมองนี่เราชีวิตเปลี่ยนเฉยๆจ้าบีอาจารย์มาดูรูตียาราเพียงไหมตัวตีนี่นะประตูมันไม่ตีเราอากูเฉยๆที่ได้ชินีอาบอจะตัวสูงมาตัวยาวหนาบอ
Tajang di rong a chatogo, Palusha sham a twigerao. Tasso into you tore a sweet hogayo. Titaso in sweet hogale to ne do, she do neo, jata mave. Tito Panshenko and Sensha tene. The mean gomachine jamme. How debut? Tano twitin tare a time in tatty man navy. Dwebby bu, dwebby. Luye kanjamaka sanje lare. Oza yem man lu pianyarabe. Kutuka abogo piao dani. Kutuka ro chanabi. Maneva la ha shriri. Lure got the yacht about Sunyas of your jarry. Satai ma sayata lu yusabi rome. As ye nunga da di shriri go pianyaye. A kula wanta ma mopu. A kuro jo the milio. Chanchan da da tana and biso biro. Wanta like davia. Tony got the yaw lome kutuka dredge nu wanta ni jarry. Chaduye nigo malabongule. Shau jow, sayaro ga jwala ga. Aduba shu, then we got shubari. Akudu de ya jamapwe gumbo. Loba ye, piasi debo no good de ya hoda de de. Kutuka shito ji piadore dre. Dinni get it jui, dinni ro ji babi. Taube jo wanda la babi. Hoba ha hoba. Do down de lele dola bure dumiapo. Dore ma pea di la ba dias on pietale lu. Mila ye, pia kade. Paluleso ro do down de ma. Paya di udumaso do ya di ne do lipe niswa, da yare at drejam piapari. Shakulo sang bao ya di udumale, do longa, do the bawa liao, shum yamason on da ya la ba ni bari. The benriga away lebisa a pumane dure. We now man your hound ego songa, Shakuka maro jote miape, de de hangi piani barori. Jamaya da ye galili moda drury di e. Alija nizi yamiagali, pupuin wiga. Do long go the dendem mujan zere. Legally gale sang with Biowinka in yam yashivari. Tabi mejano maga, sweet along no pillow nere. Patang leso roman a kingerega, dope your wing every me, shaku mole china shall carry. Dag on the gong mammy at the rajang pipari. The bee nevi piensayan se adoya. Dore winsaka sat a gong or duire. A by a nine piacayan le quintari. Tabi me to some masika ni de, a maji pinia jang le shangaya barori. La ube lai da naribia. Taja guti genoru bama mea di apiame. Nazo ye. Ye chupia yali me tene. La chibian luaro ma piapugua. Kamia miakali yama piame. Hiliari piadam hopu. Ema sansi ba pianibi. Tu, shitatang jo lai jaya a. Seto, genoru dore winlara dodo nella visura di damiella. Papilu legua. Donna ma dagangi yama bo. Taro hobari. Ditena in piamu chima mi be piame. Tigaisa gali sensa sia pede. Genodo shego jonelo, a bianchi ma. Shwago nemo wimbi can piamiao kei. Dore mania e yavi rome. Dore mania e yare toka kamati lao. Tagao jimia mamina ne. The benjimia e quasong bota e yame. Lima jang the ritani yalo gongsam e yao. Donny twigai the rawam yuzon ye kai ke jingole, the yalo kugan kakwe ni yadade. Shitadang jore magua. Bama materiole do erigani lebian jarabo. Nemo wingin a yonzi yamegua. Chenodo shima mini yare, dumbo would take jare. Wabi waro bore, down pielo, mitite, door where the counter lead, dwin and gong yellow, mule, yavari. Tabi me, tangule yama jelang lazado, man be hail dango jala yalo, lampian dore. Tata, jahin dan jim hola. Sayasura de beshima, jama pia yaw, dio, jaga papilegua. A good lo jayi rizikang shanim hola. Ming anagata that he would yan like it, Miasile Shesheta. Conaga do be melongi re, lende mila, pudabi ro. Tenodule, jahin than jaya and shako, she sugar, turkey parori. Jahin than a lunga piamadau. The cheddar gentleman trouble nilo. Tenoduma, through a yeshia go mansayan lego nevari. Ti jahin than a do you die mobuga. Shadunet will man pinny at the bobby. Tossing at the gangong name ya do need the lamadio. Pia. Taso ino genoru lebian gome tennis yato. Senyo jayo so in pilu lumam hobo. Achini ya misen ti gajara bogua. She naga jaws on the white car damegua. Huh. Gabe gayamala be bobby, mamma lave. She ma jaws on to the day near the cuckoo do yare. Genodu lay ti then low on ninka. Jaws on jodomia a gagwe sugar chinka dore. Majagi and then jayania go shanshi doga. Mingwing will be so so mila jayare. Tabi me jano tenda de lo jaka, sene lebia ma twini yara mo babu. A chong gogo a soy pui pui ne, do waji de gong pianide. Ha, waji pui gong mala. Do waka a chow lan kemeka yang sine tada wata gong pia bari.
มิงกูอยู่จ้าเมทินนี่ตั้งล่ะตีบาร์เลยจ้าก็เราจ้าบ่าวตะกอนน่ะพี่เจ้ตัวนักกองอ่ะตัวเป็นไต่ขาแข็งเป็นพี่บ่าวยาวบาร์เลยจ้าเอกูจะเจ้าทุกเอลาร์ตัวว่าอย่างยิ่งกว่านี่ก็ตัวเส้นจางจีรีบอกก็ตัวเส้นเส้นจางนี่เลยที่กองนี่ช่างนี่อ่ะนี่จางนี่วิกว่าประตูนายเมทินเลยเสียด้วยสร้างมาอังกว่าจะเล็บเป็นสีชาเลนยาสีที่นักกองตะกอนกองตีมาเป็นเจ้านี่กองเปียยงบ่สวีจะนั่งดูจะจำมาสร้างนายยาวบ่าว จ้าคงเอาวกาเลยมอบีไปไหลเดจ้าเอวันเปลี่ยนจีกวยถั่วตาตะลุไว้เอโกกูเลยจ้ากามิมิยังงงเคลายไปอาจารย์จะเอาลงทุนตะปงนี้ไปมานักกองลงทุนเลยจ้ากันยิงตาตายที่กงจะรับไปเพียงไหมจ้าเลยมาชีมาสันตียาตะลุว่าเลยมาช่วยนายมาเกณฑ์ตียาลาบาลาบาเปเพียเพียตัวเราเชื่อว่าเอชาเลกันจะนั่งดูตะมียาวผ่ากูอาการกองทรงดูนี้ยาวเพียงลากียาบารอเร่ทั่วดูเชื่อใจมีเย เชื่อยงในเดมยังว่ามีอะไรไม่ยอมลาบาร์ดเลยทุกคนงงสิ่งที่จะไล่ไหมที่จะทำมาเมื่อก่อนยาวไปไหนแต่เกิดตากางจินตการกูตาจะยิ่งยาวไหลตาเจ้าไปเคลียร์ยานาจิกาเลยเพียงพีพีเช่นในบาร์ดเลยลุยอบเปล่าเดสุราทามิวบอกเกษียดอทาจิริโกจะนอนรูปลู่เล่าจามเลยไปเคลียร์สกาจังจะนอนมาลุลลุลเล่าว่ามาตานายอพยาตัวเร่เข้าเตะจะนอนรูปในยาวเทนเนตีจ้าอยู่วายอมาเตนายมู ชอบยันลูกคอยาวงาเลยเชงามิเชียวอะไรมากกว่าไปที่มาตะกางกางกูฉันน่าเกลียดเลยยาเป็นอาซาชาทว่าลายตากางชิมยาเย่อาซาตาพี่ตัวเลยไหมสายการจงลงมือใส่จ้าสวยรำไปทัวร์ใครว่าเป็นตัวเรามาลุยมีอะไรก็มีบีรอปองกวยกาจิไลเตะกันถ้าอนุรุเขมังนุอุสุบยาเสียดอนุจิลาบังกว่าหาคอแดนจ้าเลยเขมังกาจาวนาวานในอนุจิโออนุจิมาทุเนียบยา ถ้าติ้งกุยจะขอรักสวยแต่นกขยันเลยจะดูติ้งกุยจะดูอิงเล่นนั่นมีข้อเด็ดดีบ้างเปล่าให้กาวนิงาบ้างกว่าเนี่ยซาตุบีเลยกว่าข้อเด็ดเนี่ยดูวัยยงจอยกันไม่แม่เยจินนักกูคงชาลาราจังฮะพาจิรุเลยฮะพาพี่จ่าเลยให้กาวนิรู้เลยติดติดจะจ้าจีจ้าบ้างฮะเสียจ่อไปคลีรู้ฮะฮึจะนอรู้กาติ้งกุยจะไล่ปีเถอะไปไปรู้อนุกาเขมังเปียวรักกูอาซากันนี่เปลี่ยนเปียวเปียมาจะนั่งมาตะเพาะเปล่าตัวเลย ติ้งกุยจะกายอมไม่ใจเย็บไปหรอไล่ไหนมาล้านรู้ป้าเบี้ยพี่อานุรู้กูยิบเช่อเมจีเนตัววัจจิโกชอบยันเตบุอเซนเตปเชตัวบารอรีว่าเขายันลาจาร์เออานุรู้ตองยาโกว่าตาตาเบิดตาสีปีเย่ช่วยเตปีรอจ้าสีโกเปียชันสับยันลาเกจาบารอรีจันโอกาสเลเทมาว่าตาเรลีโกกายิจังว่ามาเขต้าจ้าวงี้จีเนมีเร่เชคิงอาทินิยามาชากินลิตะคุชีเร่เชคุรอแค่ยันลาบารี จนตาเนตเตอินจีตสาวพิโลเนวีกูตุกากากางกางเลยสาวลุสุยาบีรอมีหอเสียตัวบาลาลาลีบาริเซนซานิอาเลียกามยาเอ็นจีโอจีเย่เอเจนงาเจ้าเนโกเปียนเซนซานิมีราบโยสเปนสกวาเอ็นจีปิโซโซเนอชูเตียวโลช่วยเท่าไรชาเรงาตุกาเจ้าลาบยากูตุกากาตุเจ้าตุเปียนด้วยมีบีรอตาฮาเนโอยินิบาโรเรฮอบ้ามันนี่อาชาลาเรฮินซาลีลาปุระโยบาเลียตัวบาลา ตอนนี้ขนาดลากไปบ้างทำไมจะไม่มาจูบขอกาตัดที่เดียวเนี่ยไม่เอาที่เต็มแทนเนาะแต่มีอาเซมซานายมั้งโอเคโอเคกูตัวก็ยังเอาแต่เอกังกูจะนั่งเล่นไปจีเลยจะไปกันเลยใช่บิลูปังกามีแต่ทีวีเสียงตัวเป็นพี่สองลับไปตัวตัดที่เดียวยังส่องยังพี่สองเหมือนพี่ไปโซเชียลมีวิดีโอเรียลจีบีเสียตัวดูมาเสียใจวิวเวทาร์เรียลซีรีส์สุวารอบยาถ้าจะเอาแต่มีเรื่องเสียงมาสู้เรื่องลูกสุก้า กูจะเอาเลยเปียเปียผมมันรู้รอบ้าบุตัวเลยแต่มีกะลีเนี่ยคุยกันเอาวิโก้ทับยิ้มเสียเลยมันรู้รอบุเปียเนาะแต่มีเดียวในเปียนี่เลยช่วยจ้างวิจารณ์เลี้ยงเนี่ยติงยิ้มมาจะเก่งงานแต่สูบีว่าอีกาปูบีรอเชื่อเสียก้าวหนีเลยแต่มีเลยตามมาปูจ่ายเนี่ยพี่กาแต่ส่งเนี่ยอู้กวนเนี่ยนี่นี่ออกมาพี่กูน่ารักปูจ่ายเสียจันทีเลยบ๊ายบายบ้าเลยแต่มีการว่าเลยเสียละแต่มาเจนโลมอดอกาละเฮ้ยมาหอบบุ กูตุกาเราจะนอนในเต็งยี่เลี้ยงนี่รักกูเพียงเพียงแต่หน้าเท่านี้เลยเกิดอะไรพี่ตั้มีกับป้าปูซามาเลยไม่มีเลยป้าตัวใหญ่เต็งยี่เลี้ยงปูซาบงจ้าจะนอนอยู่กูตุกาบ้านไล่ยี่มีจ้าป้ารอเลยตั้มีมาอเมย์มาเข็นเตชีบิดามองหน้าตั้มีเย่วูจันตาเนี่ยท้องเข็นเตตุกาเอชีเองก้าพี่เนี่ยไม่เลยตั้มีรู้เดี๋ยวรู้เปล่ารักก้าอันนั้นเองก้าอเมย์เปล่ารักตั้มีมาพี่เนี่ยเอาชีบิอเมย์จ้ารอแต่ยาวเทชีนี่รู้เปล่าเปล่าเย่กูตุกาใจ
ထဲမှာတခုလည်းမဟုတ်ဆုံးမှာအပြုတ်အကုန်ပါတယ်။
ฉันเอาดูจ้าเรกาตามเอาแต่จ้าอยู่ในเช่าสักการ์มีมารีบาปาบารีอังเตอร์วิสเฮปี้จะตุเรเล่ปอร์เองมองตุขายยังกะลีกาตัวลีคอร์เรสุบิเม่พิ้งนิดลูบาเวกเวแต่พี่แม่กูตุขาเราประตูก็มาใส่เหมือนสาวตะลุอาลังกูช่างเต็งยิ้มเป็นนี่แกเลยพี่พี่ก้าพับเชลูมีมามีอยู่อะไรยิ่งแต่มีเล่จังบอกเวแต่มีเล่ก็มีด้วยเนี่ยมันนี่เสียจมูกพี่เบย์อยู่เร่มีมาเนี่ยแต่มีเล่เนี่ยไม่ได้มาสู้ลูกบอก ถ้าส่วนตมีเนี่ยเตะเรามีส่วนพี่ก็อยู่มาพอหลายอืมสู้ว่ารอถ้าส่วนตมีเนี่ยเตะเรามีเดียกูตมีอยู่ไปไหมพี่ๆอยู่ยามไหมแต่เงี้ยเลยจะตัวใหญ่มองจีบจะโน้ตบอกจานี่เลยนิโอตมีเส้นสายจีบไหมชวาริกาสวยชวาริกาพิวจีนยุ่นเหรอตัวก็ตมีเนี่ยตัวใหญ่มองไว้จีเลยตัวส่วนยิ่งก็พี่ๆงั้นเช้าพี่จีแล้วถ้าเช้าตลอดปงจันจีตมีเย่ตมีมือช่วยเตะเตะถ้าส่วนมือสูงมาทอดตัวเยอะเองเจนเลยมองไว้บุ ตัวก็เห็นกางเฉยแต่ไม่รู้สีลาปูในใจเลยเสียงโอโก้ทำไมเป็นทารีปงจีตมีเย่ถ้าพี่จะกู้แลตัวเต็มใหญ่ยอจังเสียมาสู่รักกงสิเลยตัวก็เดินมาตมีสามยายเลยไม่ใหญ่ปุ๊บพี่รอนิโนพี่นี่กางลาลูขณะขณะมีเลยยันมันก็ทูจีมันมีมาแกเน่มาพี่เบาตมีเย่แม่ท่านอ๋อเส้นสกาโก้นั่งมาอุ้ยตัวรายยาวจีเทเลนดอติมาลงเน่ผู้ใบอยู่อากาศเทเต้ดอกเขียนอยู่สวยงอแต่ไม่บอกมีเรื่องชอบเป็นเนี่ยเลย ตัวก็พี่อยู่ไรเองแต่ไม่รู้ตาเปล่าว่าสามวยยาเราตัวก็อยู่ยังไงแต่ไม่ใจแต่ว่าตาเงี้ยมาตัวก็นักเรียนเล่าเดลิตมีแต่ไม่กล้าพี่ด้วยไม่อยากสากันมาจะน้องเนี่ยกูตัวข้าพูแต่ตัวชี้ยาเรื่อยเปลี่ยนมีไปเลยชาวบ้านแต่งเงี้ยนี่พี่ด้วยปงจูจีเรย์เอ็มอาพี่ถ้าว่าแต่ไม่ได้เกิดใจแต่ไม่ด้วยไรพี่ๆยังรู้ไม่เอาภาษีกูพี่ไปซะมาแต่งงานพี่กูเช่นชาวไปถอดตัวเลย ที่เรามากู้ตัวกันแต่เป็นชาวบริษัทมั่งมั่งเนี่ยเสียดูมาสู้เราไม่แน่ใจไหมพี่ก็เลยกำมือสู้พี่ขมยาบอกเขานะขมยาอพอไม่หนีเราตัวตีนี่เลยแต่จะอพอชาบิจเนตบอกไว้ฉันเอาตัวสู้เองขมยาเองนั่งพิวเต็มไปพี่ไหนมาเอาพี่แต่งี้เลี้ยรอพี่อย่างลุ้นเลยไม่แน่ดูเลยฉันเอาตัวเกย์มาแต่แบกแกนจะมาตะเกียบพี่ลาเกย์เลยจะตัวเย่แต่จีเองกูขนาดเราไล่เกย์ซะมาพระเจ้าชิโรเลียมอร์โกเน่ เจ้าตมีอาเจ้ากูไม่มาปีจามาลู่เลยพี่แต่จีเองอาเศร้าหนีเลยตัวตาบอดูช่วยทายตัวกูช่วยยามไม่ได้ขมยามไม่ใจเลยยังไรบอกพี่แต่ไม่ใช่เก่าตัวบางไหมพี่อาจจะรู้สูเลยช่วยไรบอกพี่ตัวเปียชอบลาใจตาตัวตีนี่บีบเก็บบาพี่ไล่เขี้ยสมเอาแต่จีเองมองยาวเด็กขาอาจจะเทกาลูจีจะช่วยเนี่ยกูฉันตาลูเลียมยาบ้าติงลีเนี่ยดูทายในใจอารมณ์ยันนาฬิกาพยองซีซีเนต้าอภิการเลยใต้ปงเลยมัวหลาว กูจำได้กูตัวข้ากาเลยแต่ไม่จำเขมีเจนี่ในจ่าวิพี่โลขมยาบีกะลีกูอลูไล่เตะตัวไปตัวก้าอเมรูเจเนโลโซปูซานีรากูบีเอร่าตาช้าฮาริลูเวไปลูมาไม่ยาระอภัยนี่ยาวดูลงในจารากูเต็งกามียนตัวบีอภัยอยู่ยามไม่มีมากะช่อช่อเลยบาปีเอภัยมีใจมาวะตะเกียร์ตะเกียร์เอ็มมาจะโน้ตมาอยู่เรื่องนี้มันยาวตัวเล็กช้าๆตลอดการกางลายเต็งกิลิโอจีบีโรจีนูเนมีเดอังตัวเล็กกางหนาเวตาจีเอเกะทรูตมีเหตุทว่าลาบารอบอยู่ อังตัวเล็กก้าวหน้าเวตาจีเอเกะทรูตมีเหตุทว่าลาบารอบอยู่แต่รู้ตากามยิ่งจะหน้าวิแต่จีก็แต่งใจเลยตาเนี่ยตัวเองแค่สิการเล็กกาสากูอาลงสูบอยู่ที่ไหลใจทรูตมีทว่าลาเรกาอาลงกาอุ้มอยู่กันแล้วเขาตีใจกูตุขาโรเชตโลโลจีพี่เนียราจังทรูตมีอยู่เจ้าใครไทยนี่เลยแต่มีอะไรเนาะพี่พี่เล่จีว่าไม่มีโอแต่งี้เล็กกาสุดที่อยู่พี่เนียนากูน่ากูจีใครโลกูตุขาจีไหลต่อ ฮะมีอะไรมาล่ะไปรู้พี่ด่าเลยกูจะมีตามีรอตัวเวสเสียมาเลยที่เรามาจะนกาเลยยานี่เนี่ยจะนกเนี่ยซาเสตเชื่อบ่งแต่งี้เลี้ยสนากูพี่ซีเป็นจันทร์โลจะนกตัวเลี้ยงกาเลยขมยากูมีอะไรเนี่ยจีเนกาตบอดูราสุรอที่เชนี่ที่ยากูน่าบอกยากูตุกากาเสียบีเก๋แต่มีตบอดูเรามีอภัยอยู่บีเนาะพี่มาไม่เต็มแต่มีอภัยเนาะเฮาล่ะแต่ลองต้องชิมอตันเนกา เจ้านายอยู่อาตยาลงพงมาเตชินีบารอรีน้าตาแป๊กแห่งจารีกากูตุขานีแม่ยานีนุยมิงลาบวยกูแต่จีบาสีกูจันตานีจะโน้ตจะมันมูเพ่เจ้านายอยู่อาศิกาสงบวยตะเวพเชเคบารอรีฮัลโหลตาสีวันทูทรีโฟมิงลาบวยสารมาพเชปายวีลูบิวยันไปคลีเนสโซจิโรเซมิบอชวากิจาวะขมยังมองตุขานีแม่ยานีนุยมิงลาบวยปรีตมยาเชนน้าอยู่ที่มาเลจมารุเยชเนกานี ฉันแล้วก็มีอาสาโกตินสับปีต่อมาเพียบบารีอากุลมีอาเป็นนักแสดงด้วยเลยจีซูมยาจีตมาเรชิง